狂舞贺新春，红烛生辉福满门。观众朋友，新年好，我是王兰。欢迎收看苏州电视书场2013春节评弹特别节目《百年好合过苏春》。那么过新年里向嘛，当然要闹猛点，阵容强大点，所以呢，是特别请来两位嘉宾，一道来拜年，来介绍一下。一位呢是上海评弹团的高博文老师。 啊，观众朋友们，恭祝大家新春吉祥。 欢迎欢迎。那么还有一位呢？ 来也！ 来哉来哉来哉。 老夫自报家门，月下老人是也。 哎呀，侬是月下老人。 叶老师啊，新年好，新年好。 严医生老师对了，哪个？ 哎呀， 月下老人， 新年好，新年好，新年好，请坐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 。哦，原来是胡子行头是啊。原来是啊，侬啥体胡子搿身行头扮月下老人呢？ 对个。 有道理个。 哦。 扮仔有得吃个。哦。伊苏州人啊，搭北方人勿一样。北方人啊，正月里向勿结婚个。 哦。 伊苏州人除脱年初一，正月里可以结婚个。那么结婚扮仔个月下老人么就媒人呀。 哦。 苏州人句闲话个，媒人有得吃18只蹄髈的嘞。 哇，有得吃18只蹄髈的啦。哎。哎哟，搿蹄髈是胶原蛋白，蛮容易养颜个哇。 哎。 哇，蛮想吃吃。哎哟，搿啥也去做媒人哉，是个？ 我劝侬覅做。 啥体啊？ 搿18只蹄髈吃下去嘛，肯定要胀开，是啦？美女侪要瘦覅胀。那么还有，侬么吃人家18只蹄髈，搿结婚人家要弄尴尬呀。 哪哈呀？ 啊是啦，18只蹄髈得了呀。嘿，所以结婚婚字了，侬看哪写法？女字边旁， 哎。 一个昏头昏脑个昏。啥个意思嘛？ 啥意思？ 女个啦，头脑一昏，是要结婚的。那么伊头脑一昏呢，18只蹄髈就拨媒人伯伯吃得去。 哎，有这说法个，原来是还有一种说法呀。 勿对个。 勿对个，是吧？ 女字边旁一个昏啊，结婚个婚，勿是昏头昏脑个昏。 哦。 女字边旁加一个黄昏个昏。因为接新娘娘，侪辣黄昏辰光接。 哦，哎，原来是啊，啥体接新娘娘辣黄昏辰光勿早点去接呢？ 再浪还接， 哎。 喏，因为男是阳，女是阴。 哦。 那黄昏呢，是像阴阳交汇的辰光，时辰好。 哦。 原来是搿样个。 王来啊，侬覅讲，侬么年纪轻了，侬苏州啦，关于婚姻的风俗很多很多，侬侪勿大清爽个。 我晓得个哇。 哦，侬倒晓得个。 哎，晓得个呢。 哎。 结婚嘛简单个，布置布置新房，是吧？拍拍结婚照，摆个喜宴，请请亲朋好友来吃吃喜酒，发发喜糖，那么结束哉哇。啊，对，原来是啊。 勿该，还勿能够一概而论。 勿一概而论。 勿相信喏，侬去看看喏，老法头里向哪认亲个喏。 好个。 哎。人间甜蜜的乐事。喜滋滋又笑盈盈。 看花轿，大红的花轿。 新娘子，新娘子， 新娘子。 大红花轿，都是我新娘子，红姑娘背，金银背，鲜花金，哭的哟呀泪纷纷。梨花带雨，望得我， 进了春家的姑娘。 胸中的病真开心。家里有光，家有金，公子傍杀人，万年里有万年青，大明大明。 哎呀，新娘子嫁妆东西多得不得了。 送亲的嫁妆样样新，四身古董大家门，满壁金锭玉如意，必定是一口彩礼。四口大字，我这箱子拆得锃锃亮，真气派。 这么多的大橱箱子，里面放的什么呀？干嘛？ 新人都阿掉， 怎么样？ 弄分清。 哎，你看这个人排在中间，好怪呀！他是谁呀？哦，他啊，是媒婆。媒婆？什么媒婆？她来干什么？她呀，是这对新人成婚牵线搭桥的 介绍人。 啊，你呀，要和他的关系搞得好一点嘞。干什么？将来你要在苏州电视台找一个导演做老公。啊，啊， 全靠他。 真的？哈，来啦，媒婆来啦。 马步水的无言。来，勿来结婚真个是难嘛个。搿媒婆倒已经看见个，对伐？古装戏里向啥结婚么，说媒定亲啊，侪是媒婆来张罗了。哎，蛮多个。搿原来侬都俺看见过呀。 侬听搿部分讲，因为历史里向说那些个。 哦，好了，搿么侬来讲讲看。 还是辣唐朝辰光了，有一个书生，名字呢叫韦固。那么韦固搿辰光小了，搿日子夜里向辣屋里向嘛，看见啊有一个白须须辣辣，辣看本簿子，姻缘簿，那么伊好奇心去问伊，说我将来家主婆侬阿晓得，辣罗搭。那么伊说我晓得，我领侬去吧。领仔伊到个市场，我市场里人多啊，但是有一个老娘模样个人抱仔个小姑娘，大概3岁模样。搿个老老一句说，将来搿个小姑娘就是㑚家主婆。那么韦固小了呀，对个小姑娘一看貌相一般性，勿满心哉，嘿，侬辣瞎说贴出，小囡，但是有点调皮了。拿仔把小刀望仔个小娘个眉心当中拉一记啊， 哎哟， 血侪出来。那么到最后14年过后，韦固拜堂成亲。搿个小姐倒是刺史个囡儿啊。 哦。 那么等到入洞房之后嘛，搿小娘倒是眉心当中贴仔一只花钿。等到只花钿拿脱嘛，哎呀，家主婆眉心当中有小小几个伤疤，是哪桩事体？那么讲拨伊听。我3岁辰光，奶娘抱仔我市场里去白相嘛，但是屋里个啊，一个小鬼，勿知哪哈，夜叉小鬼，辣我眉心当中拉个一刀，那么留下这样一个疤。韦固一听嘛，哎呀，也是这个嘞，搿个夜叉小鬼就是我啊。 哦。 所以呢，月下老人有人看见过个， 哦，韦固看见过。 哎，这样的。 搿只故事倒蛮有趣个，蛮有趣个，哎，是个。葛么媒婆还有啥个好听个故事说来听听呢？ 葛么呢，等到一道去看呢，侬倒看看搿菊花美人，哪哈样子骗铜钿个呢？ 哦哟，搿倒看看个。 哎，去看看。 太太最好了啊。 哎哟，老爷最好。 家里向当心。 知晓了。 新年新岁哇。 是啊。 那你是要到观众朋友拜个年头啊？ 哎呀，好啊。 我呢是无锡人，姓曲，单名呢一个东南西北个西，我叫曲西。我因为经常上人家当，所以头里呢叫我阿曲西，我也想勿落哩哇。那么这一首阿曲西向大家拜年了。 奸丈夫姓曲，老身姓陈，故而呼作曲陈氏。哎呀呀，曲陈氏向大家拜年了。 身体健康，多多发财啊！ 哎。 喏，你那新年新岁嘛，是太气煞。 哎呀，你可知晓我家女儿已大了1岁了哇。 你不要到搿只个。那你想想呢，伊大1岁了，应该要嫁人了啊。今年71岁了啊。 啊？ 勿对，弄错个，弄错个，17岁啊。 你老糊涂了。 你放心吧。巧是真巧的。 怎样？ 就辣昨日呢，我碰着一个媒婆。 哦。 周媒婆。 周媒婆。 名气响大。江南地界浪向呢，人人晓得个。 真的吗？ 到处个媒人，实行三宝。 哦。 哎。 哎呀，老爷呀，巧极了，巧极了。 啥浪巧呢？ 想我昨日路遇曲媒婆，是一家大户人家今日要来提亲。 你也碰着个媒婆了啊？ 是啊。 那么我已经定了的哇。 我搿个曲媒婆名气响得不得了。 哦。 刚不一到5百人的场化，名气响得了呱啦啦。 好嘞，寂寞两嘞。 啊？ 到5百人个地方响得呱啦啦哇，有人个地方都响勿出来哇。 老相公，我的曲媒婆好的哦。 两个媒婆。那么歇歇点道理来着呢，让道理劈开来哇。 哎，这倒甚好。 老里个媒婆介绍个人家好，我里个囡儿就配拨啥人家。 好好好，一言为定。 讲好说是。 文明进餐桌，光盘见美德。 美。你要几分？是10分钟一个无法完成的妆容，还是一次10分完美的蜕变？美莱真美十分，亚洲专业注射医师团队，注射除皱，肌肤紧致年轻，注射整形，重塑完美五官。非手术整形，我选美莱十分。苏州美莱美容医院。怀孕了，怀孕了！真的怀孕了！治不孕到同济，苏州同济医院，热线68111999。我终于有了自己的宝宝。孩子是爱情的延伸，孕育下一代，拥抱幸福人生。治不孕到同济，同济医院，热线68111999。哈哈哈。搿醉马婆呢，你哪还勿来噻？来哉，来哉。马婆本姓周，做人实在臭，举目来是美啊，人家勿识得。来呀，太太，醉马婆有礼哉。罢了，罢了。谢哉。醉马婆，你今朝到楼里家人家来提亲噻？哎呀，搿家人家叫五子十叔。伊个啥师傅噻？五百五十。叫一声，出家里个太太出来呀，马步牵线一家大人家，这两个有困，搿门口大盘话，盘门啊是头块吧，今什么难为啥？我是来呀，得中感情不配，难定也会为啥？太太，你也听清爽。有啥个稀奇家？白鹿头相声么，也有此排场的。哦，搿么醉马婆，啊，还是白鹿头相声。这个白鹿头相声家，搿家人家么真好非这喂，来呀！黄金百两有身价，你大家有大，三房跟叶子都面一根啊。三房跟叶子。一样细细，哦。有只故事呀，夫妻个个是当家，只等么另外家，我是来呀，我千金过门，多谢一个账啊。好个。哎，太太，你也听见，我里个囡儿只要一过门，只要一步扎哩。哼，还得啥家？纵然富贵，坐吃山空，这家人家做生意的。哦，做啥生意个？一个大要紧的。是啊。那么对嘛吧？来呀。你讲人家做啥个生意？啊，是做啥生意？哎。顶顶我大，盘门外头搭一个茶棚子。还得覅紧，那么你都醒得很。哎呀呀，来呀！哎，新家是一定距离啊。哎呀，搿家人家做大生意个。啥个生意呢？搿家人家有本事，饭店开一爿，城里城外自家大酒家，哦，我们真的真，面孔哎，没，没，没。我问你做啥个生意嘛？哎，前头搭来讲过哉哇，开七家酒店。开七家酒家？嘿哇。酒家嘛就是饭店哇？就是说呀。七爿饭店的。哪家？好个，太太你听清清爽，开七爿饭店的，开一爿饭店也吃勿光了哇，七爿饭店还吃得身子水里的哇。老爷呀，再问问他这位少爷相貌怎样？哎，一个大要紧个，对嘛吧？哎。哦，相貌哪哈呢？相貌，一面孔白癜风，还加赤背。哎呀，老爷，保持距离。哎。老爷，搿个少爷么，七家个登登样样，满腹经纶，你定心好哉哇。 卖相笔挺还满腹经纶啊？是哇。才貌双全了啊。就是说呀，定心。放心了哇。相貌堂堂，像高博文哦一个。老爷，且慢，再请问这位少爷，她今年青春多少？ 哦，年龄还是关键问题。 是啊。 对嘛吧？ 来呀。 你介绍一个人今年几岁了？ 谁呀还做贼？哎呀，太太，我也问上来看。 怎样？ 哎，令爱千金嘛，属啥家？ 我家女儿乃是属猪。 啥么子啊？属猪的？啊，是实头属猪的。哎呀呀呀呀，巧极哉，好极哉。 属猪么巧了啥了呢？ 是啊。这个呀么属鸡个。哦。那么呢，猪鸡猪鸡。灵个。 知己知己真知己，今生难觅着。我说来呀，搿种感情不配，难定也不会杀。 哦，对个，知己，人生难得知己。 啊，是啦。 好个，台湾两三万。 就是说呀。 太太， 怎样？ 人生难得知己啊，桩亲事定了吧。 囡儿终身哪哈实梗随便了马虎，总归要改改贴贴个。 哦，你还要三个等秋马步来， 哎。 好比好还要比一比的。 是啊。 好个，那么一个秋马步哪一回来着？ 哎，怎么还不到来着？ 我来去表表看。 嗯，好啊。 哦哟，今年新山我碰着顶头好了啊。 弄啥人啦？弄啥人啦？ 你是？ 我关照侬，侬勿要色眯眯、色眯眯看了，我有男人啊。 哦哟，我还开心好的。 哎呀呀，我当啥人？侬还是客家里个老爷？ 你哪会晓得哇？ 哎呀，曲老爷，侬么是搿搭个名人呀，啥人勿认得侬啦？嘿嘿嘿。 搿么你是？ 我啊，我是㑚太太请得来个媒人呀。 哦。 秋马步呀。 秋马步啊？ 哎，是个呀，老爷。 你想得来了呀？好嘞，你走去吧。 耶，老爷，我媒人还没做嘞。 没你个事体了哇。 哟，我要做媒人呀。 我搭你说， 哎。 我里个囡儿，哎。终身已经配落来。 啥么呢？ 刚刚敲定。 终身已经配脱了？ 哎，你走去吧。 老爷，㑚白相我嘛？差头费老贵哎，跑来跑去，那算啥个意思啦？我搭侬讲，我今朝来做媒人，太太请我来个呀。葛么㑚现在小姐配脱么，搿个媒人啥人啦？ 你勿晓得哇？ 哎。 讲拨你听，你覅吓。 我吓，侬讲啥人？ 周马步。 周马步啊？哎呀， 有名气个。 老爷，勿灵个呀，周马步嘛，人家侪晓得个，搿个马步嘛是鬼话马步。 哦。 侬晓得勿啦？上趟子有一家人家，姓季，季老爷侬晓得个呀？ 哎。 那经常一道搓麻将个呀。 对个。 搿个季老爷屋里向了，没得儿子个。 哦。 只有囡儿小姐。 哎。 那么想寻一个上门女婿，屋里向该铜钿呀。那么就请了搿个周马步来，叫伊做媒人。周马步寻仔一个小伙子呀，就去搭个季老爷讲，季老爷，搿个小伙子老好个，天浪嘛没掉下来，地浪没戳出来个，阿是。 哦，哦。 搿老爷讲，既然搿个小伙子介好嘛，啥体要肯做上门女婿？ 对个。 伊讲，哎哟，老爷，侬勿晓得呀，搿个小伙子眼睛门前嘛没啥啥，后头会得高发个呀。 好事体哇。 好事体呀。 眼睛门前没啥，将来会得高升个。 哎哟，曲家里个老爷，侬勿懂嘞。搿个马步摆噱头呀，啥个噱头？眼睛门前没啥啥嘛，塌鼻头呀。 哦。 哎哟，难看啥个？后头会得高发嘛，驼背呀，驼背侬话驼背，那后头搭出来个。 哦，骆驼背心。 哎，勿灵个呀！哎哟，勿来了，我勿能搭侬讲，我要去救小姐去了。哎哟，太太！ 哎哟，秋媒婆你来了。 哎，我来了呀， 哎呀，好啊。 太太，哎。听㑚老爷讲，㑚搿个小姐已经定好定脱啦。 哎，我太太尚未决定。 哎哟，太太勿能答应个呀。是啊。啥人做媒人啊？搿个媒人也媒人。 秋媒婆啊。 啊， 秋媒婆啊。 哎哟， 你过来呀。 太太。 快讲与他听听，你是何家人家的少爷。 你看我还是我讲拨你听啊，搿么你立稳子啊。搿个人啊，姓戚。 姓戚？哎哟， 叫戚老四13岁。 哎哟，勿灵个呀， 哪啦？ 就13岁嘛，13岁兮兮个，八六相识勿灵个，勿灵个。 哎呀呀，来呀，我是来请得得来个。哎，你实梗样子算啥家？你到明眼人一看就晓得，你辣辣搓壁脚，辣抢生意哉喂。 哎，我哪能讲牙齿做做是啥个闲话啦？ 你还是抢生意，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 还是抢生意。 哎呀，你啊！ 新年新岁到我屋里向来，辰光聚焦，出啥个霉头了？ 神何体统。 好了，我跟你讲啊，邱卖婆啊，你覅来叫生意。头一个媒人实行三包个，头叫啥个头人家，还有头照相，不话是多啊。 哎呦，老爷，大照相盘瓦是不稀奇个呀，搿个房子租得来个呀，又不是你自家个。 我头里开七爿饭店的哇。 新吃呀，新吃开饭店嘛，七爿饭店，骗龙个呀。 哎呀呀。 我里男人说是头里说要说起，退为两三自己哇。 老爷，侬上当嘞！伊拉说鸡，那说猪猡嘛，勿一样个呀。勿是推扳两手，推扳两只。 两只的啦。 搿个老头子侬晓得勿啦？太太，侬没看见，我看见过个呀。搿个老头子头浪向头发也没得几根，人家叫几根发。 哎呀呀呀呀！ 搿个人啊，牙齿只有四只嘞，哎呦，来看着，来看着，不灵。 周媒婆啊，亏你想得出来。我家女儿乃是黄花闺女，花容月貌，怎能嫁个老头儿？你，你，你，你哈！ 哎呀，太太，搿么，搿个少爷虽然年纪大点嘛，伊阿算是个人家。 哈，人，人倒是人哇。 搿么好哉哇，总归还算是个人，都令爱千金嫁拨伊嘛，还算嫁人哉哇。 哼，此人已经老得头秃。 哎呀，难听，哪叫头秃呢？该么叫聪明绝顶。 牙齿只得四只， 该个也是叫物以稀为贵哇。 你倒是对石贴纸了强巴纸我呢。哦哟哟，气，气，气死我了！ 可闻卖婆话太凶，好比千针飞进此心胸。为什么丈夫偏听他花堂话，偏得他鼻涕手马落不穷。 老相公啊，都是你弄来的现世报。哦哟哟，气死我了！ 哎呦哎呦，气死我了！太太，侬不要气，不要气！哎呦呦，当心当心！哎呦，太太，侬当心啊！ 这哪里我衣裳当了啊？ 气死我了！ 周卖婆啊！ 来呀！ 你好，我是怒胸膛，骂一声卖身卖婆你不该应。说出话来真无耻，害得我受骗上当在骗世人。来吧，啊，我与你一刀两断。来分手。你们从今不许再上我家门。好嘞，我勿上当了，你滚！ 哎呀呀，来呀，用勿着气怪，为仔这点事体覅气坏身体嘛，勿合算怪阿是啦。闲话说转来，吃你搿口饭嘛，讲起来总归有点数头个。阿是，那么吃个是好怪，祖浪向留下来怪，穷穷穷还有三代同了海。来呀，那我倒也勿相信哉。邱卖婆，你讲个搿家人家嘛，到底哪光景，你倒也勿晓得个。葛么实梗，大家来PK吧，倘使我PK勿过你嘛，马上滚开。 葛么闲话要说说个。 哎。 邱卖婆。 来，来呀。 葛么你提亲一家人家，啥个情况你讲出来，是啊，让我听听。 听听。哎哟，我介绍搿家人家。哎。哎哟，老爷，我介绍搿家人家不得了个了啊，我讲拨侬听啊。搿家人家是辣木角弄，啥个搿搭阿头桥，近得不得了哎。 哎，木角弄，要么勿出事个啦。 搿种算啥个闲话啦？侬晓得搿家人家啥人家啦？ 啥人家？ 搿家人家么是木家。 啊，啊是木家啊？哎呦，来呀，太太，那么你都上当哉。 怎样讲？ 寂寞三只喂，搿家人家个大少爷么真正木头实梗一块，出名大家侪晓得个，木三记得来水晶木三喂。 啊。 爷配，我家姓邱，他家姓木，邱哒哒，相对木实实。哎呀呀，门当户对。 哎，太太，侬搿个闲话讲得真有道理。哎呀呀。太太，侬老拎得清哦。 太太，真是个明理人。门当户对最要紧，木家家世真显赫，祖老就是穆桂英。 说啥啦？说啥啦？ 个家，祖老么穆桂英了，这个大家侪晓得个，穆桂英么嫁拨杨宗保，哎，子子孙孙么侪姓杨个。 哎哟，搿来么侬拎勿清了，穆桂英么是嫁拨杨宗保，姓杨呀，养出来个小人。侬晓得穆桂英有兄弟呀，兄弟养出来个小人嘛，还是姓穆了，还是姓穆了。 哎呀，对对对对，对吧？穆桂英兄弟之一，理该姓穆。哎呀，对呀，邱卖婆 啊， 穆家生意做何生呀？ 喏，现在么生意还没做，还辣读书呀。 读书呀。 哎哟，搿位少爷读书好是好得来不得了个了。侬想呀，搿位少爷现在大学么毕业，将来嘛，研究生、硕士生、博士生，哎哟，太太，不得了个了。 哦。 足不出勤攻读，来年金榜必第一名。 啥物事啊？哦哟，金榜么第一名，金榜第一名么顶顶要紧，起码虽然阿是啦，搿个少爷是白衣人，老东生一个哇，啊，有啥个机会考状元了，金榜第一名。 邱卖婆，白衣人 勿怕个呢。 怎能金榜第一名家？ 搿个，啊？太太，侬不要急啊。 哎，我讲上来。 不要急，我去问问伊看啊。要死快了，吃我生意了。周卖婆啊，是。过来，过来。 做啥介？ 侬过来呀。侬过来， 过来嘛就过来，我搭侬讲。你勿进来怕个。 哎哟，阿姐，侬走两步台步老有派头。阿姐。 那哈，勿敢当个，啥个阿姐哦？ 我搭侬讲呀，侬嘛也勿要等我眼珠子上吵相骂，阿拉两家头要立辣一条阵线浪向。侬想呀，戚家里搿家人家没花头摆落个乡绅呀，我介绍搿家穆家有铜钿呀。等到铜钿侪好，阿拉两家头， 那哈， 拆拆好个啦。 那拆法呢？ 哎哟哟哟，模子蛮小，力道倒蛮大个。嘿，侬过来，侬过来。等到事体成功，我搭侬两家头， 那哈， 两白。耶耶耶耶，来来来， 你长得太肥个，你不说得这样个。 侬过来，侬听我讲，搿么搿能介，三七。 三七要啊，你拨我吃药。 覅走呀，那哈。四六，四六好勿啦？ 也没单四六。 咦，搿么搿能介，今朝我横竖横拆牛棚，搭侬对半开，侬勿要想。 啊，真的？ 哎。 搿么，马马虎虎。 搿么蛮好，阿姐。但是现在事体已经弄得搿能介腔调了，闲话嘛讲歇脱了，搿么侬看哪能办呢？ 那哈办呢？ 顶好嘛转一转弯。 要转弯啊，是吧？ 哎。 定心。 啊。 摆了我身浪。 蛮好，蛮好。 哎，搿个弯笃定转，转勿转搿个弯了，枉空来见到阿姐啊。 啊，蛮好，蛮好。 哎呀呀，哎呀，哎呀，真是难为情了，阿是去弄错哉，弄错哉呀。 哪会弄错哉？ 啊，木骨笼里向嘛有两个穆，一个嘛是穆西一个穆，还有一个嘛是那穆桂英个穆，哦，穆桂英个穆，搿个人家说要好个，一表人才，面孔登样，一个满腹经纶，真正个错哉。那么戚家是反搭里都比个呢，搿难想，戚家个名字已经戚勿来去个哉，就啥个，戚了么43岁了，这个，啊是啦，哎哟，勿能比个哉喂。哎，邱卖婆讲个哈，我勿及俚个，勿及俚个。 哎，老爷，老爷，侬听到伐？听到伐？ 弄错了。 哎，我搭周卖婆两家头叫同行必妒。侬看伊现在搭我讲闲话，说明我没骗侬，对伐？ 对。 哦。头家长搿是高博文，伊家长搿是有销量。哎。 我好呀，我好呀。 哎呀， 哎呀，老爷呀， 对个，对个，厉害。 我看这桩亲事，我们就定下来吧。 好的，好定。 哎，高博有销量，我倒答应个。 哎，我走了，我走了。 哎，行啊，定了，定了。 啊。 妹妹见呢， 啥的呀？哎，我现在去弄去做啥啦？ 耶，等了一个，我刚去探上头办事喂。 搿个生理搭侬又勿搭界个咯，啥体啦？ 啥物事啊？阿是你预备想老子啊？搿是来得勿客气，对勿起啊！我有本事拿伊说得转过来嘛，还有本事拿伊说得转过去。哎呀，试试看。 搿个女人凶个，哎呀，恰恰恰恰恰恰。搿么一道去，一道去，一道去。 搿么上头还有份的。 搿么大家一人对擦擦，好伐？ 搿么妈妈好。 走走走走走走走。 来。 要死快了。 搿么还要分个一半拨了我呢？ 哎呀，你说吧，这位，快点说。 我爸爸啊，阿确实勿会上当过。 哎哟，搿两个卖婆啊，真正可恶啊！ 哎，真可恶。 哎，那么搿门亲事到底阿说成功呢？ 卖婆子不叫厉害嘞，七个里翻牛，八个里翻马，实梗翻来翻去翻，当然拨伊说成功。 哦，成功，我觉着也勿来个，日脚一过呀，搿日脚一日过一日嘛，搿西洋镜总归穿帮。 哎，是个呀。 等到拆穿西洋镜嘛，生米煮成熟饭哉。 哦哟， 搿没办法哉。 搿个封建社会，搿个父母之命，媒妁之言啊，有辰光真个是害人啊。 对个。 葛么搿个戚家小姐啊，到底嫁个哪哈一个丈夫呢？伊马上去做一个交代。 两个卖婆，一个姓周，一个姓邱，一搭一档，一吹一唱，吃了要么真个吃死。吃仔个鹅口汤，穆家少爷、戚家小姐桩婚事一路顺风。眼睛一眨，今朝第三日，苏州地方浪风俗，三朝双回门打回亲。新姑爷要认认女方的亲亲眷眷、朋朋友友哉。哎，但是个戚老爷一家勿惊动。为啥么听说个女婿活人木头戆哒哒，覅坍台吃苦相？朋友勿惊动，搿么呢，屋里向要端正一顿夜饭，团圆夜饭，今朝元宵节嘛，老老倒是还勿端正。那是好在厅堂浪老夫妻一对，小夫妻一双，大家辣观众。老老对囡儿看看，嘿，倷看，花枝招展，越看越欢喜，哈哈哈哈哈哈。对女婿望望，哼，眼笃笃木实实，越看越上去。幸亏夜饭勿端正，端正仔么上铺仔，白米饭乌西狗。 搿边浪老太对老头子看看啥体啊？今朝一歇歇么开心，一歇歇么光火，老实三点。现在晓得个，看勿起女婿，昨日过到今朝这样，讲俚么讲了，讲俚么是独头。哎，我看看个小囡么来得个讨人欢喜哇，啊，老老实实规规矩矩，比倷老头子年纪轻个辰光是勿知要好几化了。倷么讲俚讲，搿么这个啊，我来当场试验，问俚点闲话，听听看俚阿讲了勿讲。哎呀呀，我那好贤婿。 搿么讲个啥呀？阿讲也勿讲个，不过活络么勿大活络个，有点木实实。读书么，资质关系平平而过，待人接物一窍不通。往往人家搭俚讲点啥，俚心里清爽，嘴里讲勿出。搿个名堂叫嘴巴里个肉圆。现在听见上海么要紧起来，嗯，是。 喏，一喊马上会得叫应，看上去勿讲个。哎呀呀，贤婿呀，想我们有几句话儿要问你，贤婿啦。临终时，施礼受教，门第高。 是。 哟，讲着自家个长辈马上立起来，搿小囡懂规矩个。临堂啊，慈爱女中。 嗯，是。 我们闻听贤婿勤攻读，大将来一命金身立当山。 嗯，是。 也是我女儿前世修来的福，无风配龙顶大。 嗯，是啊。 上一代东双四月半子一。大将来，我们儿来哈有看。 嗯，是。 哦哟，搿老太听完么开心啊，想想个女婿，非但勿讲，而且难听呢，句句闲话侪会得回答。对老头子妈妈也听见，勿讲，倷放心好哉啊。啥叫啥勿讲啊？听得懂，会回答，倷当伲外国人啊？为妻不懂高低品，戆女婿终究要被人伤。对我俩死我为中的女斗家。到如今生米下锅成熟饭，也怪我破烂布种下祸根苗。待我当场分上吧，免得他将来对我再计较。我来问，问仔之后，让倷心服口服。啊，贤婿。 岳父大人。 女婿鲁女一人，他对我言道：家中儿郎一等，膝下十升谷，竟吐出100两金。女婿将信将疑，事实荒诞，非晓贤婿怎样看啊？ 是。 哎呀，勿灵，痴小子，痴小子，覅无耻啊！因何发笑？ 莫说要啥体啊些？俚认为个丈人丈母啊，侪蛮欢喜俚嘞。丈人说笑话，丈母说好话，勿拘束个，勿拘束哪能闲话多哉。岳父大人，小婿笑呢，贤者么是个痴子，信者么是个糊涂虫。咦。 哎呀，边浪向个老太一听么，搿女婿实头聪明个。哎呀呀，贤婿呀，讲得好，你家岳父大人半信半疑，乃是半个糊涂虫呀。 哦哟，来来去啊，拨伊讲得么糊涂虫呀。蛮好蛮好，老家小旁边还糊涂。哼，搿种粗言俗语啊，使勿出个。我来出个上联，让俚对下联，对勿出，坍台。搿么啥个物事做上联呢？元宵呀，倷听，外头乒乒乓乓放炮仗，对，炮仗。 美，你要几分？是10分钟一个无法完成的妆容，还是一次10分完美的蜕变？美莱真美10分，亚洲专业注射医师团队，注射除皱，肌肤紧致年轻，注射整形，重塑完美五官。非手术整形，我选美莱10分。苏州美莱美容医院。 苏州人民商场15新春大拜年了，服饰大会让70%到30%，黄金、珠宝、百货大酬宾，家电降到底，多重礼，更有年货礼、情人礼大派送，免单、钻戒享不停。 过年逛商场就来人民商场哦。 不同的女人有共同的选择， 不同的声音传递共同的信赖。信赖是10万女性的妇科治疗临床感受， 信赖是万千女性的健康回报。万千女性推荐信赖，同济专业妇科，让我们分享健康，见证幸福。苏州同济妇科，值得你信赖。地址：南环西路36号，电话68111999。 贤婿，女婿出个上联，炮竹乒乓三响，你对下联。 搿个对听听容易，做做难个。乒乓只有两响，倒喊三响。搿大老倌想得出个。炮竹鞭炮三响，这个，那个。谁买？可怜心惊慌啊！不能为后来金手掌，不能为后来。金手掌。九分昌帝君，是有谁，是有谁，生花面比谁当。对家小望望么，倷真聪明。晓得双回门啊，今朝个老丈人半夜卖弄才情来捉刁我，搿丫头功课老早做好。不过，但是该道题目朆做着哇。 搿边浪向个曲小姐俚好浪急呀，想虽然个小官人天资并勿高，但是人倒是蛮老实个。嫁仔拨俚么好将就吧，总也比嫁拨滑头也好呀。现在听爷出出来个上联，俚回答勿出么，那么哪弄法呢？我也勿能够替俚来回答个。太郎君，天资无力，天资笨能。李郎君本性天真能，本是良。毕竟夫妻总也去待我爱中相守来相帮。小姐想实梗，让我啊，挖个翎子拨俚吧。所以要紧起手指头，望准自家个额角头浪向指一指。啊哈！ 老老看了浪呀，女儿做什么？ 爹爹，女儿偶感风寒，有些咳嗽。 不许开口。 嗯，是。 搿么说要到底勿是戆大啊？看家小两次指额角头么，搿独头还会得灵光一现，起手辣自家额角头浪向摸摸。哦，想着哉。家小替我做功课辰光，有种题目蛮便当个，我横想勿出，竖想勿出。家小哭脱一记毛栗子么个额角头浪向当场一个块，哈哈，有了哦！大人，小婿的下联嘛，在此。 哦，对上来。 岳父大人的上联是，炮竹乒乓三响。小婿的下联嘛，是老婆哭脱一记。 不通哈，不通。 伊老是来他的来对子么么的哈，实梗好个下联还讲不通啊？倷实梗拨倷弄下去是，伲女婿勿讲也拨倷弄讲脱个。哎呀呀，老相公啊。像我家贤婿么，这个下联么有何不通啊？ 我的上联，炮竹放出四处，乒乓三响。哎，老婆么哪会哭脱一记呢？ 这当中么是有个道理的哇。 什么道理？ 什么道理嘛？搿是我也勿晓得哇。哎呀呀，贤婿啊，不用害怕，有岳母在此，只管把这道理有个么讲出来啊。 昨天小婿嘛，实是被令爱额上磕头一下嘛，还有个块儿在此，不信嘛，请岳父岳母相验，相验。 哦哟，额角头浪向个块头是大得嘞。哎呀呀，贤婿呀，那么这次看来呀，你这个下联嘛，对得实是，哈，比你家岳父大人的上联嘛还要好。 啊，老太婆实梗帮忙法子个，蛮清爽，囡儿花翎子指指额角头，蛮好，蛮好。啊，搿个忒浅哉，来个深点个，花翎子也呒不用场。老老搭说对起哉。这个啥个上联嘛，3年门前啊，一个朋友拨我对个，我对到今朝朆对出来。难难哩。啊，贤婿。 岳父大人。 女婿还有一个上联，叫月半月圆，月圆月半月半圆。 莫说要一听么开心啊，那还么个拿题目高些改过我个，岳父，小婿对哉。 啊，我3年也勿对出来，你对出来了？对上来。 是，是，哎呀，哎呀，你啥么高兴过头，忘记脱个呀？到哪里去了？ 啊？ 到哪里去了？ 什么东西不见了啊？ 小婿的下联突然不见了。 呸！这么容易的下联，对不出来倒也罢了，还要说谎诓骗老夫。 方才嘛，真的有的，突然不见了。 小奴才，还敢强辩！ 哎哟，搿边浪个老太一看么，老头子哪哈？哦，今朝拍台拍凳教训仔我个宝贝好女婿哉。关照俚对，实梗难，难对仔3年也朆对出来，关照俚一歇歇辰光对得出个。今朝么我也说句公道闲话哉。哎呀呀，老相公啊，你方才说这个下联么对起来是容易的哇。 容易得很，老夫与他相比，才高八斗。 那么我家贤婿天资愚笨， 胸无点墨。 哎，对不出来，还要哄骗于人。 岂有此理！ 哎，我家女儿嫁给于他么，自然也吃苦了啊。 是啊，哪家的女子嫁与他都要吃苦了啊。 那么老相公啊，你何不去教训于他呀？ 是要狠狠地教训。 那，妾身倒有一个教训他的法儿。 哦，倒要请教。 老相公，你只需把这方才容易的上联，马上连对三个下联么，随后让我家贤婿无地自容了啊。啊？ 老太婆弄松我啊！我3年一家门对出来，我对三个。要面子个，女婿们是讲对勿出太太个。做功好个。夫人言之有理，我来对上三个下联。第一个下联。 啊？ 哦，不妨，哎，第二个下联，哎，第二个。 什么啊？ 哎呀，还有第三个。 哎呀，讲呀。 哎呀，夫人，哎，不知如何，我的下联也不见了，哎，也不见了啊。 哎呀，相公，你的下联也不见了。 哎，不见了，不见了。 搿老头子头名个做功倒好了海哇。哎呀呀，老相公啊。哎，我在此想啊，我家女儿嘛，是也吃苦了。她家的夫人对不出下联，还要哄骗于人。哎，如今嘛，她与我一样，也吃一时苦了。 哦哟， 搿边浪向个囡儿小姐一听么晓得个，娘啊，辣辣该仔和尚骂石秃，搿爷实梗拨俚骂了啦，阿一坍台呀。想实梗，今朝么爷个为我要替俚解，小官人个难，我还要帮俚一帮。一动脑筋么，啊，母亲，想爹爹乃是一时糊涂，一时木瓜。头再别转来对小官人看看。哎，昨日勿是讲过倷个嘛？搿个下联嘛，其实伲是个木瓜弄个木瓜。哎，忘记啊。哟，母亲，爹爹真是木瓜了啊！ 哎，那囡儿到底帮爷个，当我教会哉，快点落篷。是啊，老夫木瓜，老夫岂木瓜了。 搿么是呀，突然还会聪明起来。刚刚家小连讲三个木瓜，搿老丈人还有外快一个木瓜。哦，那么想起来哉，寻着了，寻着了哦。 什么东西寻着了？ 下联么寻着了。 哦，对上来。 岳父大人的上联是，越搬越远，越远越搬，越搬越远。小婿的下联嘛，是木瓜木头，木头木瓜，木瓜头。 哈哈哈哈哈哈！对得好啊，想回去，对了3年尚未对出，一看我自家句话说出来勿晓得。这个下联对得好，哎，怎样想出来的？ 昨天么娘子对我一讲，是你岳父大人这副对联么3年还未曾对出。娘子说今朝么必定要为难于我，说我家住在阊门外的木瓜弄，何不以此作个下联？我刚才一时性急么突然忘怀的了，幸得娘子岳父大人及时提醒，突然想起了啊，哈哈哈哈哈哈！ 哈，讲俚木瓜啊，我么木瓜，囡儿辣豁翎子，我还辣帮腔一道豁翎子了呀。看上去眼毒毒，嘿嘿，石骨子，眼大瓜子，里向聪明得不得了，比我还聪明了还。下联对得好个，当然蛮高兴。啊，夫人，女儿贤婿，今日里我们四人联句，共庆团圆。喏，我先说，翁婿两个人都是好学问。 这丈母看女婿，越看越有趣。哟，丈夫一脱险，个个太平 哉。唉，想想一把气。 却是为何？ 女婿饿肚皮。 嘿，一道上馆子， 开脱俚一顿。哈哈哈哈哈哈。我是王兰，欢迎收看苏州电视书场2013春节评弹特别节目《百年好合姑苏春》。是通过艺术家的精彩表演来讲仔老法头里苏州新年的婚俗习惯，真个蛮有趣个，是吧？ 是个，是个。 那么现在再到40年前来讲，搿40年前个苏州新年婚俗。 那么杨老师啊，我想40年前是，哎哟，搿个时代是，恰是史无前例个特殊年代哇。 哎，是个呀。 那婚姻法嘛已经颁布交关年数哉。对。那么啥个媒妁之言了，父母之命嘛，搿辰光基本上没哉。 是个。 卖婆嘛淘汰哉，可以讲月下老是往下岗哉，啊对啊。 啊，勿对，勿对，勿对。 那勿对。 啊，勿对。伲中国是礼仪之邦，虽然辣个特殊年代，革命得勿得了，嘿嘿，照样无媒不成婚。 哦。 不过媒婆勿放，搿么难听勿过，叫介绍人。 哦，介绍人。 哎，俚勿满意个。 有一个，伲爹爹嘛，认得结婚嘛，就是介绍人。虽然我已经蛮多个介绍人，我已经来吃饭了，是介绍人。 不过呢，男女双方介绍认得。那么究竟哪哈，倷笃自家去发展，倷笃自家去谈，好好坏坏，倷笃自家负责。 哎，一上谈省力个啊，是吧？蛮省力个。 哎。省力啊。搿个介绍人还要担风险。 担啥个风险？ 可以啥风险？ 倷首先要了解清爽个成分呐。 哦，对个。 哎，搿个年代经济的地位倒别过是个。顶主要成分。 成分。 顶好么工人阶级。 哦，搿个成分。 军人。啊是吧？那像是地富反坏右个子弟么，最讨厌。 哦，葛么搿趟呢，伲来了解一下40年前个男女到底是哪能谈朋友个哈？ 蛮好啊。 哎，伲来看一看呢。 春节就辣眼门前， 开开心心过新年， 祝愿大家样样好， 幸福长寿 有铜钿。今朝演出真开胃， 说回肚皮刚准备， 说得勿好覅怪伲， 大家一道 笑嘻嘻。今朝是1974年5月2号，礼拜四。 有一男一女两个人，民治路转弯，进仔大公园么，辣辣月亮石半边身体立定。 小伙子今年24岁，头浪向一只军帽，必须当中一只五角星，身浪向着好一件四只袋袋个军装，脚浪向一双帆布个黄跑鞋，腰眼里向背好一只军用背包，上头用红丝线绣好五个字：为人民服务。搿是立辣海，精神抖擞，朝气蓬勃。 女个今年40岁，身浪着仔件淡颜色个工作服，哎，倒朴素大方。 小伙子呢是个军人，名字叫啥？叫金贵升。 啊？金贵升啊？阿是肉星亭里个金贵升啊？ 勿，巧，同名同姓。 哦，对个，年代也勿对哇。 哎，本身觉着蛮老法，所以后来改过名字个。 哦，改个啥呢？ 叫卫东。 我晓得个，保卫毛泽东，蛮好啊。 勿灵。 哪勿灵叫？ 金阊区查下来要有30个叫卫东。 哎哟，搿是太多哉，搿么哪办法？ 再改。 改啥呢？ 叫向阳。 哦，金向阳，哎，还蛮好听个。 还勿灵。 哪勿灵叫？ 单单南门菜市场有八个叫向阳。 哦哟，搿么哪办呢？ 勿改哉，就叫金贵升。 哎，还蛮好。 搿么边浪向个女人是啥人呢？ 搿女个呢，是苏纶车厂个女工，名字叫江水英。 哟，江水英么样板戏《龙江颂》里向个女主角啊。 是呀，本来自家名字勿叫江水英，叫江丽丽，就是看仔个样板戏了改脱个呀。 哦。 那么别人讲呢，侪喊伊江姐。 哦，江姐是英雄。 搿么今朝个江姐搭金贵升辣大公园碰头么，做啥呢？ 来相亲个。 啊？阿是24岁个小伙子搭40岁个阿姨相亲啊？ 勿，搿个江姐呢是一个热心人，今朝为俚小姊妹个囡儿叫白玉兰来介绍对象个。小伙子小娘已经通过信哉，今朝约好辣浪大公园碰头。 贵升啊。 哎，阿姨啊。 哎，哎，小姑娘，倷中意个？ 蛮好，蛮好。 哎，主动点个啊。 哦。 啊，通通信。 通个。 啊。 部队里向寄信勿要铜钿个，所以我一个礼拜寄仔13封。 哎哟，搿是也忒慢了哉。哎，我也对个，俺几张把照片拨人家看看。 几个？ 几个是吧？ 哎呀，我半年里向寄仔54张。 死个嘞，倷当扑克牌个在呢。 搿么诚心呀。 哦哟，还是还是，㑚覅寄哉。 哦。 再寄拨人家姑娘要吓哉，好500块。 搿个，哎呀， 啊？ 搿个小娘到底长得哪？ 咦，我勿是老早拿仔张玉兰个照片拨过倷个吗？ 哎呀，搿么有种呢上照个，有种勿上照个。有种人照片浪看看漂亮得像个仙女下凡，生活当中一看像猪八戒笃妹妹。勿来。 放心，倷定心啊。 哦。 阿姨搭倷介绍出来勿会错个。 阿是啊？ 告诉倷啊，白玉兰个姑娘，搿个标致么真标致。 哦。 哎，姓仔白么人也实头白个，拨人家看见了是侪拨俚迷脱哇。 哦。 覅说男人欢喜，阿是我看见仔么，还欢喜个。 哎呀，倷还欢喜女人啊？ 啥人欢喜女人了？ 搿么倷， 哎呀，搿么我讲俚标致呀，讨人欢喜呀。 哦。 搿么是呀，倷想呢？俚么也是自家欢喜着白颜色个衣裳。衣裳雪雪白，皮肤雪雪白， 灵个。 牙齿雪雪白， 对个。 眼睛雪雪白。 对对啊？ 哦，勿勿勿，讲错哉，眼睛墨墨黑，水汪汪个。 哎哟，哎呀，拨倷讲得来，是眼睛雪雪白，比羊毛眼是勿会登下去。 是个是个，哎哟，真个白个，细皮白肉，我看是比伲苏纶厂食堂里向个馒头还要白。 啊是啊？ 哎。 哎呀， 啊。 哎，搿个小娘现在辣海做啥？ 哦，现在啊，辣浪工农兵点心店。 哦，做点心个啊？ 哎。 搿么倷是做小笼馒头呢，还是生煎馒头呢？还 汆油条个。 汆油条个？ 哎呀。 哎呀，油条我最欢喜吃哉。 啊，是个啊？ 特别搿个两只滴粒头，哦，有咬劲啊。 哎哟，搿是再好呒不来，哪是留下来有得吃哉。伲玉兰汆个油条是有名气个。 啊。 好吃，拨人家侪叫俚小油条。 搿么俚笃妈叫小大饼？ 哎，俚笃爷叫吃饭个，倷覅当看呀。 哦，叫小油条。 哎，汆得很。哎。 哎呀，哎。倷讲起得我想着哉。 哪啦？ 搿小娘只面孔啊，上牵牵，搿是蛮像油条个。 啥个瞎三胡四，哪像油条讲？ 哎，油滋滋个。 哎哟，油滋滋，还叫标致来，倷这个，瞎三胡四。 蛮好，蛮好。哎呀， 啊？ 搿刚才1点钟碰头个。 1点钟啊，1点钟啊。 现在已经2点钟哉，哪会勿？哎，倷也讲错，到底大公园还是小公园啊？ 大公园我哪会讲错？搿么，哦哟，倷勿懂个。 啊？ 这点啥介？搿种么规矩哇，姑娘家子是要搭搭架子个。啊是啦，哎，我年纪轻轻辰光嘛是搿样个。伲男个搿辰光约我出去，讲好早浪向10点钟碰头，搿是我一到夜里9点钟了起得来。 夜里9点钟的啦？ 耶，得了哇。 哎，搿么老伯伯阿逃脱介？ 逃脱了，伊敢个，逃脱仔么，家主婆哪办法呢？ 哎，对对个，哎，搿么，哎呀， 啊？ 倷笃结婚过后么，老伯伯阿怪倷介？ 伊怪我了，凭良心讲，老头子看见我是气也勿敢放一个。 气？老伯伯换煤气个？ 啥人换煤气？倷说得来。哎呀，那搿个是呀， 哦，哦。 勿好讲个， 对对对对，是个，是个， 是个。倷讲气概，哎呀，对对对。我懂个。讲仔搿个是么，要推伲工人阶级个台个。 是个，是个，是个。搿了，哎呀， 啊？ 老伯伯见倷有点吓个。 为啥呢？为啥呢？ 哪还勿来了？ 啊？哎，是呀，那到现在覅真个弄错场化啊，哎。新娘。我来去看看门口阿来了啊。好个，好个，倷去看看。 倷覅去看啊。 哦，哦，好个。 阿来了介。哎哟，哎哟，玉兰啊！哎呀， 阿怎么来得晏哉啊？ 勿晏，勿晏，姑娘家子么顶起码哉喂，倷忒早哉喂，要晏点嘞。 啊，哦。 来呢，来呢，来呢。关生， 哎。 哎，来呢，来呢，玉兰来哉，快点来，来，来，打声招呼啊。 哦。哎呀，进来。 哎呀，倷也有点毛病个介。 做啥介呢啊？哇哒哇哒，拨倷吓煞人个哉。 哎呀，搿我当兵个呀，搿么人家北方兵看勿起伲苏州兵个呀。 做啥？ 说伲苏州人嘛，软绵绵像只小绵羊，赛过阳澄湖里向个蟹壳黄。 蟹壳黄？ 啊，勿，软壳蟹。 哦，软壳蟹。 那么，哎，新娘来仔嘛，还是我稍微变得阳刚点。 哎哟，用勿着个，用勿着个哦，覅实梗哦，阿是年纪大再吓勿起个，我人嘛也是壮，我敢吓个呀，我不得吓得来，倷覅啊，重新来，重新来啊，倷覅实梗，好好讲啊，倷好好讲啊，哎，打个招呼呢啊，哎呀，来来来，快点啊。 阿姨啊， 哎，有毛病个家， 这个有毛病个，哪还阿是个家？ 搿么我勿晓得，我当时来了，还没得，勿晓得你过来的。不好意思，不好意思。 我来叫人，我来叫人啊。那，关生，埃个么就是我搭侬已经讲起个，雪雪白个，白玉兰。玉兰啊，那埃个是小金呀，金关生啊，关生。 哎。 你打声招呼呢？文林多点声了啊。 小雨的。 哎。 不，啊。马兰花。 马兰花勿看电影了，马兰花勿对，给他干啥么事？ 白兰花。 白兰花还勿对个，白兰花么来套餐了，手里栀子花，白兰花，勿对个，对。 哦，哦。白玉兰，白玉兰同志。哎，你好，你好，你好。 哈哈哈。 我就是住了搿个金阊区南濠街个金关生。 哎， 你好。 你好。 哎，哈哈哈哈，两家头讲仔么认得哉啊。来来来，坐下来，两只石凳浪向坐下来，侬搭么讲讲谈谈啊。阿是你有点事体，我去歇。哎呀，哎，我等歇谁呀来呀？哎呀，你坐，你坐。 哎呀， 啊，那。 你快点呐。 哎呦呦，这个，那你坐坐啊，哎，谢谢你来个啊。 西兰花。白兰花、玉兰花、马兰花、西兰花，搿名字倒蛮矮个。哦，白玉兰同志，你好。 哦，总算对哉。 搿个阿姨呢，拿㑚个情况搭我讲仔一讲。哦，㑚是辣辣点心店工作个是吧？ 是个。 听说㑚是先进工作者。 不好意思。 向㑚学习，向㑚致敬。 啊。 白玉兰同志， 哎。 请㑚搭我哈提提意见，让我哈改进改进。 搿个金关生同志， 哎。 我做得还勿够，还要努力。那么我个情况嘛，也是侪交代过哉，但是㑚屋里向个情况，我还有点勿大清爽。 哦，有种可能漏脱是吧？ 哎。 搿么我是讲，我补充几点哈。 哎。 我呢，祖浪向三代历史清白，伲呢是工人阶级。伲爷呢，辣浪松鹤楼烧菜个，伲妈呢，辣浪黄天源端面个。那么我呢，有一个阿姐，嫁了襄城，伲姐夫叫王树良，伲外甥叫小良。 有小良啊？ 勿，勿，王小良。 哦。 哎。那么， 侬还有啥爱好？ 我呢，我勿吃香烟个。 哦。 还勿吃老酒个。那么我勿吃茶叶个，我也勿吃粥饭个。 啊？ 啊，勿，粥饭吃个，粥饭吃个。 我还当碰着仔仙人哉。 啊，哪仙人？ 搿勿吃粥饭嘛，也是神仙哉啦。 搿个，白玉兰同志， 哎。 我呢，今年24岁。 啊。 我同学生，我是3月13啊，我是13点。 啊，13点呀？ 勿，勿，勿，养个。 哦，13点养个。 哎，是13点养个。哎，搿三个你妈比13点钟啊？勿，勿，勿，就是搿个，人家收音机里向勿是报辰光，勿讲个嘛。现在是北京时间13点整。 哦，下半日1点钟。 是个，是个。我年初头浪第八位排长。正个，正排长。那么我个工资呢，一个号头是54块3角。哎，我是共产党员。 哦。 我虽然领工资，但是我对铜钿勿看重。我觉得共产党员勿好做金钱个奴隶。我有我个革命理想追求，我随便哪要为共产主义社会奋斗终身。白玉兰同志啊， 哎。 我是中国人民解放军，是革命事业接班人。伟大领袖毛主席，指引我们向前进，指引我们向前进。狠心对诗一首你，再告知句句听，党的教导记在心。我是为革命偷情者，为革命是来相亲，为革命偷真情，为革命来结婚，为革命还要养一个小小解放军。白玉兰，只要你答应嫁拨我，我是向党宣誓做保证，我一定会得真心真意待你好。绝不背叛表决心。白玉兰同志， 哎。 我呢，属老虎个。 我也属老虎。 巧个是吧？ 哎。 伲娘舅讲个，家有两虎，勿会吃苦。假使是倷嫁拨仔我，正当点，坐上去，扑落脱，开年养只小老虎。搿是伲屋里向三只老虎，家有三虎，日脚一定好过。所以倷看看，伲两家头，搿个关个就是啊。 姑娘一面攀谈么，偷偷叫辣浪对俚看，搿凭良心说，比50几张照片浪向好好叫登样了神气。家庭成分也是好，军官，排长正个。那么我听人家说个呀，现在市面浪向最最吃得开有四种人，四个轮盘一把刀么叫白衣战士红旗飘。四个轮盘就是讲开汽车个，搿难想呢，买部脚踏车也勿容易，开汽车么，几化威风。一把刀还勿容易个，当然勿是剃头刀，讲伊勿是千脚刀，是指肉庄浪向斩肉个刀。搿现在吃肉勿容易个呀，嫁拨仔卖肉个么，尽吃勿动气。白衣战士，就是讲医生，红旗飘，就是指当兵个。搿当兵个军装浪向有两块红领章，实梗了叫红旗飘。葛么我也想个呀，实梗四种人里向最最吃价么，两位当兵个，再好么是军官。哦，我上转子搭看见个军官，搿是了还呒拨俚神气嘞，身浪向军装挺刮，边浪向最好个女同志身浪向是连衫裙，搭俚手搀手，哎呀，面孔浪向骄傲得意，搿种样子是幸福得嘞。实梗了我一径想，再好么喏，要嫁拨了军官。如果说我搭俚成功之时，将来还好随军，再也用勿着听有的哉。一颗红心头浪戴呀，两面红旗么显精神，忽长忽短像红灯记里个李玉和，比骑在白虎头个二位侪还英俊。赛过白毛女里个王大春，更像那只翠云为虎山个样子。还要胜几分，活脱脱一个红色娘子军里个红上青。四只军装浪个头头，是表姐呀，将来必定会有好前程。媒人侬心慌么多介绍，爷娘同意搿门亲，看来已经到缘分。倘若错过机会，机会错过我也有一生。也想开口来允诺，毕竟有点难为情，姑娘家说话也当心。你么再三催促难回答，一时间张口结舌，竟如慌了个神，恩哩恩，恩哩恩。 白玉兰同志啊， 哎。 搿么倷看哪说法？ 金桂生同志，哎。虽然讲我搭倷第一转碰头，但是倷拨我个印象非常好。但是只看见倷外表么，我也勿晓得倷骨子里向哪哈。 勿，白玉兰同志，假使是倷嫁拨我，倷肯定会得晓得我是个好人。 啊，搿我凭啥了相信倷闲话？ 我向毛主席保证。 啊。 毛主席勿是讲个吗？下定决心，不怕牺牲，排除万难，去争取胜利。我为仔倷，我死也肯个。 嘘，勿讲，勿讲，闲话出卖的，勿讲呀。哟，我哪是我来得勿巧哇，两家头讲得来得个热络来个是啊。 哎呀，阿姨来了。 阿姨啊。 哎，热络啊，哎哟，讲得蛮热络啊。啊，答应啦？ 阿姨啊，我还朆答应。 哎哟。玉兰啊。 阿姨啊。 那搿门亲事嘛，倷笃爷娘也中意个。那么桂生笃爷娘嘛，100个满意。搿么，倷看看看，到底哪啦？桂生啊，起来， 哎哟，谢谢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 。 哎哟，哎呀，我 轻点，轻点。 我激动，激动， 激动，开心呀，阿是我蛮开心个。 开心，开心。 我勿瞒笃说，我介绍仔27对子，今朝总算成功仔一对呀。 谢谢阿姨，谢谢阿姨。 哎呀，好个好个，桂生玉兰啊。 阿姨啊。 搿么既然笃侪答应仔呢，留下来么就是一家人家人哉啊。那阿姨有种闲话么，先要问问好个。桂生啊，哎。倷笃屋里向阿有几只脚？ 脚啊？ 哎。 脚蛮多个啊。 哦，倷讲来听听呢。 伲爷两只脚，伲娘两只脚，我两只脚，到辰光白玉兰嫁过来么，再加两只脚，八只脚。 哦哟，倷哪一点点勿领世面个脚？啥人来问倷笃屋里向人个脚呢？ 哦，为啥没四只脚？ 哎哟，倷说得嘞，勿是个。 不同的女人有共同的选择， 不同的声音传递共同的信赖。信赖是10万女性的妇科治疗临床感受， 信赖是万千女性的健康回报。万千女性推荐信赖，同济专业妇科，让我们分享健康，见证幸福。苏州同济妇科，值得你信赖。地址：南环西路36号，电话：68111999。 蛇年吉祥，知蜂堂拜年祝福，祝健康。新春报喜，知蜂堂买三送一，赠大礼。绿色天然，知蜂堂好原料，好功效。滋补养生，知蜂堂品质好，口碑好，效果更好。2013年1月19日至正月15日，知蜂堂举办迎新年蜂胶活性蜂王浆买三送一特大优惠酬宾活动，热线65318586，67779500。健康文明过春节，和谐幸福。过大年。 哎，我说倷两家头倘使结婚，倷到屋里准备仔几只家， 啊，懂啦。 哎呀，倷定心，伲爸爸妈妈侪准备好仔。倷听听看啊，一只片子床四只脚，一口大橱四只脚，一对沙发，一只茶几，三四12只脚，还有一只落地衣架三只脚。 落地衣架勿好算个。 啊，哦，还有部脚踏车，永久牌，有一只撑脚。 哎哟，搿只脚倒硬旺个。 侪辣海准备21只脚。 哦，21只脚，蛮好蛮好。哎，玉兰啊， 阿是啊。 搿么，倷笃爹爹妈妈，阿搭倷准备几化家家？ 伲屋里向，我有一只三门个大橱。一只房间台，一只梳妆台，四张矮凳。那么还有一只缝纫机，一只落地灯，哎，还有两只樟木箱。 樟木箱呒不脚个。 倷闲话多得啦。我来算算看，算算看。哦哟，勿晓得嘿。哦，还有落地灯。哎哟，37只脚，哦，好个好个。啊，伲关系么21只脚，37只脚加起来，倷笃也58只脚，哦哟，啥是好听好听。 哎呀，58只脚已经算好个哉。 搿当然了，像伲搿歇辰光是我结婚，哎，100脚。 啊，阿是啊，倷结婚100只脚得啦？ 哎，100只脚了，穷得了一塌糊涂，啥新房间里做出来一点八脚。 哦，是啊， 哎，是呀，好个好个。哎呀，关生，玉兰啊， 阿是啊。 㑚物事嘛，侪端正好仔是吧？缝纫机嘞，脚踏车嘞，侪有仔。啥个？讲阿是我还要表表心意个啊。啥个？我来再送拨倷笃一只手表嘞，一只收音机，等到凑满市面浪向现在行个三转一响。 覅覅覅覅！ 是的。 阿是倷说的这个啊？倷叫得伲两家头成功，伲要请倷吃18只蹄髈。倷蹄髈勿吃啥，还要送拨伲手表，伲受得起个？ 覅覅覅覅！搿个物事贵勿过呀，那么再讲两家头得了，勿是单单有钞票买得着，一定缺个呀。 是个呀。 哦哟，倷笃两家头覅东过受了，搿么里呢，勿是个。 啊？ 阿是么我自家晓得，我工会里向做个，人头脱落着。我来去动脑筋想办法，等到阿去调两张工业券来，搿拨倷笃，倷笃自家去买。不过搿个铜钿嘛， 哪哈？ 也倷笃自家出个。 蛮好。 好哉，观众朋友啊，搿留下来是要请大家一道 吃喜糖。 哎哟，搿场恋爱谈得蛮吃力，是吧？ 真个蛮辛苦个。 那么总算办脱决定，修成正果。那么恋爱谈成功呢，马上也步入婚姻的殿堂，结婚哉，是吧？ 结婚嘛，那么叫黄鼠狼杀马。 哎哟，哪说法？ 哎哟，吃喜酒的呀，哪哈大吃一吃的吧？ 哦，大吃一吃。 哎，吃喜酒。 那么得发脾气。 那有发脾气。 搿辰光呒啥吃个。 吃喜酒么总归有得吃个。 哎呀，物资供应紧张。搿个副食品啊，侪要凭票个。侪要票。这下结婚前头呢，做个准备，亲眷带里么去调剂调剂。 大家票凑凑。 自家么爱省省。等到办好喜酒，搿家人家如果能够办得四六四，勿得了。 啥叫 啥个里向还有台啊啦？四六四么啥意思？ 喏，四只冷盆。 哦，四只冷盆。 六只么菜头，四只么大菜，冷盆搭酱啥个，啥个拌芹菜了，八一斤了，啥个，哦，有两根香肠算好物事菜。那两种菜头， 哎，热菜啥物事？ 菜肉丝、菜猪肝，搿种侪算好物事啊。哎，啥菜说风也拿上来。我来讲搿个大菜，侪是冷气货呀。 对个。 哎，有两只冰鸡，多多少少，有点鱼是不得了哉。哎，所以蛮困难个。 那么我想想啊，对，光光凭搿点票来券啊，搿辰光计划经济啊，对伐？哪够用呢？结婚开销就大了海啊。 那么侬到结婚呢，政府有得照顾个。比方说，那分配点肉拨侬个，侬拿这个结婚证书，到到食品公司肉砧墩浪，交上去，那么伊一看，侬结婚哉，啊，日脚对个，侬还勿买肉了哇？那么伊当当一单，拿肉卖拨侬，不过张结婚证书浪搭侬写清爽，侬覅拨个做生意来着。 肉已购。 鲜肉已购。 哦，鲜肉已购。 当，食品公司为一只大 章。为一只大章。 我有办法个，要多吃点肉呢，多结两趟婚。 办勿着。 李老师，我晓得，㑚个结婚证书浪侪开好大章了，还是个？有个是吧？哎哟，蛮稀奇个。哎，蛮有劲个。葛末我想想，搿个辰光，这一世啊，真个呒啥吃啊，侪烧个冷气个，肉也难得看见， 对个，对个， 呒啥吃个有啊，是吧？对，对。葛末梨倒也出个呢，是吧？ 梨也出嘛， 哎，梨也出个。坚果个。哦，坚果个。 哎，梨倒坚果个。 哦。 2块。 2块。 叫成双。 哦，2块。 4块，再成双。 哦。 假使呢能够出到8块是。 8块么哪能？ 嘿嘿，不知啥个价钿了，叫佣人双。 哦，8块是佣人双。 佣人双哟，8块钿侪来做啥？ 吃盒饭也勿来了。 吃盒饭，盒饭也勿见得呢。 哪送得上三个人？ 是啊，么搿辰光大家工资低呀，像我自家一个月只有30块洋钿，是啦。 只有30块。 8块是要8日工资。 哦哟，搿是我情愿勿吃个，搿个喜酒哪吃？ 吃了，我搭侬讲，去吃喜酒啊，侬要寻窍门，可以勿出礼吃喜酒。 哦。还勿出礼吃喜酒， 你窍门啊？ 你啥个窍门呢？ 我一天收到两张贴纸，哎， 赶紧的， 你苏州人有句闲话个，叫跟仔媒人吃喜酒。 跟仔媒人吃 喜酒。 侬跟媒人去吃喜酒呢，可以勿出礼个。 哦，这样讲起来。 媒人吃喜酒勿出礼。 那么王来啊，下来你这张贴纸了，大家侪去寻媒人。 哎， 侬寻着么喊我，我寻着么喊侬。 啊，用勿出礼做。 哎，用勿出礼做。 哎，你多接做啊。吃喜酒， 吃喜酒，吃喜酒，对对对。 各位领导，各位长辈，各位亲眷朋友，大家好。我讲伊今朝是快活是快活得嘞。啥体啊？哎呀，我介绍仔27对，今朝总算成功仔一对哉。今朝伲贵生玉兰好日，哦哟，那是我大起码头哉哇！不瞒俚笃，今朝结婚，明朝就扑落脱养儿子。哈，啥物事啊？哦，忒快哉是吧？我也对搿只快哉来勿及开。哦哟，搿哪弄法呢？我是笨起笨着讲勿连牵个了。啥个？我来接一个外江的个人来。我告诉侬啊，搿个人是勿得了。伲苏纶纱厂宣传队里是以杨子荣个，还有搿种卖相是一等哉。来啊，小刚，小刚，侬来呢？ 来了。这个，各位领导、各位亲朋好友、各位来宾，今朝呢，是我伲革命战士金贵生同志，搭青年工人白玉兰同志，哦哟，两家头辣热火朝天个学习工作当中，结下了深厚个阶级感情。今朝么是要结婚哉，要成立个新个家庭。哎，现在么，伲是有请各位革命个夫妻，等等，来， 来，欢迎，欢迎，欢迎。 喂，喂，喂，高爷， 哪啦？ 哪能道理啊？ 咦？ 革命夫妻个新郎新娘呢？ 刚请回来个了哇，两个 今朝勿能打扮，我跟你讲。 到落搭去的了，人呢？ 人呢？ 啊，人呢？ 人呢？来哉！ 哦，来哉，来哉， 哦，来哉，来哉，来哉。哎呀， 哎哟，贵生啊， 哎， 侬笃两家头做啥家？今朝侬笃大喜之日，那推部脚踏车上来讲啊？ 侬勿要出去荡马路了啥？ 哎呀，伲拿点喜糖嘛，请大家吃喜糖啊。 哦，去拿喜糖个。 哎，哦，搿搭也个， 哎，搿用得着个，快点拿出来，拿出来。 没有，没有，大家吃喜糖， 请大家吃喜糖。 啊，吃喜糖，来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 。 哦哟，吃喜糖顶要紧，吃喜啊。 糖呢？ 没有，空的。侬笃覅急呀，糖么来哉哇，哎。 哦，哦，哦。哎呦，灵个，灵个。 放来， 哦， 大家吃喜糖，来， 来，大家吃，来，来，来， 发喜糖啊，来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 。 发喜糖的。 来，来，来。哦哟，大家快点吃吃看。 哎，吃吃看，阿弟。 喜糖味道哪哈？哎呀，三哥，哎。那我来快点，我搿本来啊。 啊，我来的吧。 来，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  来，休息，休息，休息。好。那么大妈吃过菜，大家吃了嘴里，甜了心里。那么现在婚礼正式开始。那么我们呢，代表俚笃两家头新郎新娘，向各位啊，从各条战线浪向抽出宝贵个辰光来参加俚笃婚礼，表示衷心个感谢。那么俚笃呢，肯定还会来几个，有仔小家不忘大家。下来呢，用更多个精神投入到我们社会主义建设当中去，是吧？那么我们要请新郎今朝也来讲脱两句个，来，新郎来讲脱两句，姑娘。 各位叔叔伯伯、阿姨婶婶，倷笃是看好仔我长大个，我有今朝，要感谢党，感谢组织，我从心里向感谢大家。我崔志军，现在非但是部队里向个排长，还是部队里向个五好战士。那么玉兰呢？是单位里个先进工作者，伲两家头结婚以后，一定会更加认真学习，为共产主义事业奋斗一生。谢谢大家。 搿新郎讲得叫好，到底共产党员，光荣人民解放军战士，觉悟高，思想好，讲闲话有水平，搭我一个样子用差勿多个。嘿嘿嘿。那么，新郎么讲好哉，新娘娘也要讲两句个，是吧？来，有请新娘娘也来讲两句，来。讲，哎，覅怕难为情呢，新娘娘讲两句。 总归讲脱两声。 讲脱两声。 我勿会讲闲话，只会吞雨点呀。 搿随便讲脱两声。 哎，总归要讲两句。 讲呀。 搿么，谢谢大家。 对勿住，对勿住，伲玉兰老实点，闲话勿大会讲么，喏，意思侪辣海哉。 下面啊，哦哟，有位老长辈，俚今朝板要讲一讲个，啥人呢？倷倒晓得，猜猜看。哎，喏，一个阿姨猜出来个，啥人嘛？伲金桂生同志个娘舅。哎，娘舅老长辈板要讲两声。那么伲老古闲话讲得好，天浪老鹰大嘛，地浪娘舅大。搿个外甥俚欢喜个，哎，今朝俚板要来讲两声。不过呢，就是呢，搿老娘舅啦，有点怕难为情个。伲用热烈个掌声来欢迎老娘舅讲话。有请老娘舅。 哦哟。 哎，老娘舅，啊，哎，打。勿对哇，娘舅啊，倷香烟朆戒脱哇，经常咳嗽勿倷啊，哪桩事体？ 高兴。 高兴么搭咳嗽勿搭界个。 我勿高兴勿咳，一高兴就咳。 有搿种么，么倷阿来事了还今朝啊？ 来事哦。 来事么顶好，来，请老娘舅讲话。 今朝么真正高兴，伲个外甥桂生真正福气。讨着个玉兰呀，手脚清洁，样样会做。桂生啊， 哎，娘舅啊。 来来来来来，倷福气啊，留下来呢，搭玉兰好好叫搭人家，孝敬长辈，勿能忘记。最最要紧么喏，哎，要听毛主席个闲话啊。 晓得。 哎，为了啊，跟共产党走。嘿嘿。 哦哟，搿娘舅结棍个，最后两句讲得顶好。哎，水平高个。那么娘舅啊，来来来，请倷下去吧。这个，那么刚刚我来个辰光了，亲朋好友侪浪说，今朝么顶好呢，让新郎新娘也谈谈俚笃个恋爱经过。倷倒要听啊？哎，要听个，哎，来来来，倷笃啥人先讲？ 玉兰，倷讲两声吧。 倷讲呢？ 倷讲啥呀？ 倷讲 啥？这个倷讲了我讲，今朝么一家逃勿脱，侪要讲个。这个倷讲了我讲。 我来，我来。哦哟， 倷来做啥？ 我勿是讲倷啥呢，我刚刚走开一歇歇。哎。还是喂，倷覅难为两个小囡，倷覅去逼牢俚笃呀。 哪逼牢俚讲恋爱经过？ 谈恋爱经过么用勿着问俚笃个呀。 搿么问啥呢？ 一脚头问我好了喂。搿俚笃个事体嘛，我侪晓得个呀。我肚皮里向三个吃仔鱼，好从商量了。 哦，倷侪清爽个。 当然， 搿么倷来讲，倷来讲。 嘿，我告诉倷，哎，俚笃两个人，第一次约会，辣浪大公园，第一趟看电影，辣浪小公园，第一次大马路么辣辣观前街么，第一次旅游到天平山。 哦吼！ 俚笃两家头半年来，一塌刮子，夯不啷当，通仔366封信么，寄仔54张个照片。 哦哟哟哟，哦，哎呦，哎呦，难得有道理个哇。 哎呀。 倷哪实梗清爽介？ 搿么当然了，俚笃辣辣约会么，我侪跟辣后头听个呀。 哦，实梗说起来么，倷三姑娘盯上啦。 勿，勿，勿是搿娘舅，我勿能受得来。那两个小囡么尊重我，喊我一声阿姨个，哎，每趟碰头仔么，侪要向我汇报个呀。 哦，向倷汇报？ 是呀。 搿么今朝倷送点啥个礼呢？ 哎哟，倷个娘舅搿个勿忘记个，我搭倷讲，实梗大个事体，我哪会忘记脱？礼是老早侪端正好哉啊，勿相信了，拿出来拨倷看看呐。 一副枕头套。 哎，娘舅啊，埃个是伲整个车间17个同志一道合送个。 搿是呒拨我吃个，我一干子送一只带鱼罐。 哦哟，搿是还是娘舅倷吃个，搿倷看看看了，阿灵了，啊，阿灵。 搿上头两只鲜鹅倒啥是勿错哎。 啥个鲜鹅了？哦哟，娘舅，倷啥个眼睛倷看看清爽的，哎，哎，鸳鸯呀。 哦，鸳鸯。 哎，一对鸳鸯。 鸳鸯么是啥意思呀？ 耶，有讲究个，哎。倷勿懂个？哎呀，倷笃侪懂呐，简单。鸳鸯枕上来，画中山。哎， 哦，灵呀，灵呀。 画中山喏，见过画中山哉。 哎，蛮好，蛮好。所以下来呢，伲就请家医来谈谈倷个恋爱经过啊。 哎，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 倷覅讲呀。 来了。 那叫我谈谈我个恋爱经过。 勿是倷辣辣画中山呀，是啦。 搿么今朝倷笃好呢，哎。恋爱经过也叫倷笃讲讲。 对啊，对个，哎。 关生，玉兰啊，快点，倷笃来讲讲。 哎，覅讲讲，哎。倷勿会讲呀，搿个勿来事，覅讲讲。 是的嘞，我讲呢，有啥勿会讲讲？倷笃两家头通仔366封信得了呀。对呀。搿个信呢？ 信，信，信。 哟哟哟！哎哟，搿么有得随身带个，倷随便抽一封出来读一读，读拨大家听听。 对，搿倒便当。 哎。 搿么我来讲脱两声。 哎，来，来。 白玉兰同志，倷好。 伶俐聪明，心爱的人，你在红旗之下幸福生。你劳动生产是好手，毛泽东思想扎下了根。我与你相识时间虽不长，然而是书信往来一阵阵，革命情感胸中生。玉兰呀，你是真是好品格高，把你那前进的脚步紧紧光听勿到啥子呀。 男人面对压力和阻碍，需要战胜自己。有勇气，够男人。解决男性泌尿问题，苏州同济医院泌尿外科。男人面对压力和阻碍，需要战胜自己。有勇气，够男人。解决男性泌尿问题，苏州同济医院泌尿外科。 怎么着，哥几个，今天哪儿嗨去啊？ 吃饭。 你out了吧你？今儿啊，咱们去听交响乐。 没系安全带，哪儿都去不了。Out。 切，out。 中老年慢性病，快试试鸿茅药酒，喝酒治病，从里到外的舒坦。鸿茅药酒有273年的历史，67味中药大组方，祛风除湿，补气通络，舒筋活血，健脾温肾，兼顾多种病症有效果。好东西，不可多得。一剂鸿茅，缓解多种困扰，喝酒治病，选鸿茅。鸿茅药酒，中华老字号。 鸿茅药酒。好消息，迎新年，庆团圆！在此新春佳节即将到来之际，鸿茅药业于元月8日到2月8日举行特大优惠活动，原价每瓶265元，优惠价每瓶198元，一次性购买三瓶，赠送价值398元磁疗安神保健枕一只，凭药店购物小票到指定地点，可再免费领取价值398元的眼部按摩仪一台。抢购热线：0512-61009567，61009567。 健康文明过春节，和谐幸福过大年。 哎呀，玉兰啊，那关生么讲过哉，那轮着倷哉。 玉兰，讲点啥呀？ 我只会吞鱼鳖呀。 哎哟，倷覅一直鱼鳖鱼鳖呀，今朝勿来吃鱼鳖，来吃喜酒个呀。来来，哎，倷醒啊醒。哎，拨一封出来呢，哎，玉兰个啦。 搿个一封是哪个？ 哎，倷要搭伊讲讲啊，来呢来呢。 讲讲呀。 金贵生同志，你好。最高指示，领导我们事业的核心力量是中国共产党，指导我们思想的理论基础是马克思列宁主义。 世界非是也可推，爱恨在我家之谁，下定决心不怕难。争取胜利一对一对，搭地对，搭地对，分分秒秒侪一对，对得地久一对三对。 哎，搿根瓜上还拨我呢。 哦哟， 哦哟哟，那么个，今朝个娱欣节目呢，就大概到这。 差勿多哉，差勿多哉。 大家肚皮饿哉，下来吧，大家吃喜酒了。 吃喜酒哉。吃喜酒了。哦哟，小刚，哎，今朝倷辛苦辛苦了啊。哎，肚皮饿哉哇，快点去吃吃吃吃。今朝白斩鸡。 哎，白斩鸡， 哎，快点 吃好稍微听听，哎，我说呢， 大家别客气啊，多吃点啊，哎，多吃点，多吃点啊。 贵生啊！ 哎呀，首长，你怎么来了？ 哎呀，今天你大喜，我怎么可以不来呢？ 哎，感谢首长，感谢首长。娘舅啊，哎，搿个是伲部队里向个首长。 哎呦， 首长来哉！哦哟哟哟哟，大驾光临，欢迎欢迎欢迎！ 哎哟，搿真正勿容易个，伲贵生喊伲首长来的，我慢慢吃吃。哎哎，小刚，倷快把这去放一放了，放一放。哎，首长，来来来，倷为伲大家先讲脱两声来，来呢来呢。 同志们好啊！ 这里。 哎，娘舅，点一只水。 稍歇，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 稍歇。同志们，今天我代表全体指战员对金贵生排长和白玉兰同志的婚礼表示热烈的祝贺。同志们，虽然今天咱们大家来喝喜酒，但是当今的国际形势啊，非常的严峻，特别是南越，它倚仗美帝国主义撑腰，屡屡的侵犯我国的领土。虽然我们的国家是地大物博，但是我们珍惜每一寸领土，不单是西沙群岛，还有南沙群岛、黄岩岛、珍宝岛、钓鱼岛，统统是我们的。谁敢侵犯，必将遭到覆灭的下场。啊，贵生啊，哈哈哈，哎，今天你大喜啊！哎，玉兰，过来。 首长。 这个，我命令你们先握一把革命的手，再来一个战斗的拥抱啊！ 是。 你们就是革命的夫妻啦，有啥子难为情啊？再说，贵生啊， 哎，首长。 唉，你们两个人啊，是握一把少一把，抱一次少一次喽。 哎哎哎哎哎，首长，你搿个算啥个闲话呢？ 是我首长，哎，拨人家今朝喊你哦，你这个触霉头都勿作兴个。 老同志啊， 啥个意思？ 今天实话实说吧。今天来，第一，我是来向他们贺喜；第二，我是来通知金贵生排长。贵生， 到。 明天婚假期满，马上归队。 是。 啥物事啊？阿是明朝就要走个？新婚好日么，总归3日天要过。 是呀，娘舅啊。 部队嘛，还要讲讲人情个问题。 搿么搿种道理个，啥今朝结婚了，哦，明朝就调转去噻，勿是洋枪个噻，搿勿可以个。 勿。侬笃讲得侪勿对。我是一个军人，服从命令，保家卫国是我个天职。勿讨价还价。玉兰，今朝我搭侬个分开，是为仔让更多像侬一样个夫妻能够团团圆圆、甜甜蜜蜜。我相信侬一定能够理解我、支持我。侬放心。到仔将来，侬老哉，别人为侬在岗放哨个辰光，我肯定天天陪牢侬，一分钟啊，勿搭侬分开。 贵生。 玉兰。 好，这才是军人的风采。撤退。 观众朋友，新年好，我是王兰，欢迎大家收看苏州电视书场2013春节评弹特别节目《百年好合过苏春》。那么第三家头呢，现在来谈一谈个是当今个现代婚俗子。 哦哟，讲到当今现代婚俗子，搿是发展得快了。现在网络时代是呀。这属于啥个父母之命，媒妁之言，影子也寻勿着个噻，啊，是吧？现在个婚俗是呢，像从上亿搿种豪华婚礼，到集体婚礼，现在小青年花头推啊，还有搿种裸婚，闪婚， 是个呀。 花样百出， 都来了， 层出不穷。 哎。搿是为跨国婚姻嘞。 哎。 跨国婚姻，哎。 哎，那以前呢，伲苏州地方种小姑娘，伊总侪嫁到外国去。 哦。 现在伲经济发展哉， 对。 哎，伲社会富足，还有一种外国人嫁到该搭来。 哎， 哦，啊，是啊。 哎，是的呢，那搿有咱个常熟个阿婆的，这个孙子也带仔外国个wife转来拜年哉，哦。一来去看看， 哎，去看看， 哎，哦，搿倒要看看，蛮稀奇个， 哎，蛮白相个是吧？哎，外国个孙媳妇上门子。 我个孙子叫阿福，辣辣外国念大学，辛辛苦苦十几年，总算寻着份好工作。今年轧着仔女朋友是大学里向个老同学。头年初一要上门来，我这个毛脚好婆心里乐。哎哟，来哉家啊！ 阿婆， 来哉家。 我出来哉。 哎呀， 阿婆， 哎呀， 新年好。 哎，哎哟， 新年好。 好，阿婆好，阿婆。 阿婆啊。 侬个好孙子啊，小心个。 哎哟，适意得嘞， 哎呀，阿婆。蛮好个。 侬越来越嫩哉， 哎呀。 我说岁数眼眼也看勿出，像18岁。 哎哟，我呢，搿是难讲嘞。阿婆啊。 哎。 现在呢？ 哪啦，啥人？ 毛脚。 毛脚？ 哎。 哦，阿婆，我要搭侬讲啊，搿个关于我女朋友呢，伊搿个 哪能了？ 搿个 恶毒哉？ 勿是恶毒，啊。侬也做好充分的思想准备个，啊。 哦，我懂哉。 哎。 阿婆， 哎。 侬覅当真了，到好婆年纪大了，拎勿清。 哎。 我有数目个。 有数目个。 侬呢，寻着个女朋友， 哎。哎。 大概，哎。伊只面孔么，侬当勿出，啊是摆勿上台面，勿好意思来见我，勿难个呀。 哪啦？ 阿福，难看么有难看个好处。 啥个好处？ 摆辣屋里向放心个哎。这个，哎呀，好看标致么叫摆卖相。 哎。 侬只要个头皮争气，侬要生养。 哦哟。 要生养出来么，我四世同堂再会。 四世同堂。 几乎还会得嘞。千里刀光影， 梆梆梆梆梆。 仇恨 当当当。 染旧尘。 哟，好！哎呀，哎哇，侬看勿出，侬80岁，中气还实梗足。 哦，我听着伊个小菜五百个四世同堂， 哎，哎， 我实在欢喜了。 慢慢叫，慢慢叫，哎，不，慢慢叫。哪叫啥小菜五百个四世同堂？ 那哪能连点也叫勿清爽？ 啊。 小菜五百， 哎。 就是小彩舞。 小彩舞。 嘿嘿，小彩舞嘛就是骆玉笙。 骆玉笙。 骆玉笙嘛，搿唱个四世同堂， 哦。 我中意嘞， 啊，是啊。 中意也唔去。我看这个四世同堂， 哎。 我看梦台里向要想包要生。 包有声啊。 哎，所以我包要毛脚来呀， 哦，毛脚， 毛脚呢。 不是，你别去呢，我搭你打个招呼啊。等等，搿个毛脚呢，因为伊长得搭别个小姑娘有点勿大一样。 两样个。 因为伊， 两样个。 哎，那。 搿么哪能？搿勿见得是黄头发了，两眼睛个外国人了还。 哎，嗨，亲爱的，你来了。 哎呦我来，哎呦我来，吃勿消，吃勿消。哎呦， 哎，勿啊，外国来个呀，蛮开放个啊。 哎呦哇。 侬只当勿看见啊。 哎呦，勿来勿来，我肌肉妹子也起来哉。 你们在讲什么？ 啊，亲爱的， 他是谁？ 我来介绍一下，这位呢，就是我的奶奶。 哦。 我奶奶呀，从小把我拉扯大的。奶奶。 原来你就是奶奶。哦，我真是太高兴了。奶奶，Happy birthday to you，Happy birthday to you。奶奶，祝你生日快乐。 哎，祝你生日快乐。 该浪唱点啥讲？ 伊生日快乐歌呀，祝你生日快乐。 奶奶，这是送给你的。 哎。 哎，侬覅讲啊，外国人实惠是实惠个啊。我80岁个头生日哇， 哎。 哦，就是搿能送束鲜花，唱两句外国歌，啥事体啊？ 外国人做人家，哎。 做人家，伊之前叫外国吧。 哎。哎。哎，漂亮。 哎呀，勿好！ 我说起叫错地子啊，啊？ 搿哪能晓得我今朝是生日家？这个我的秘密哇。 佛告诉我的。 我告诉你。 那告诉搿个？ 哎。那出后来我啊？ 那出来来我讲。 我头日初一生日，别人勿晓得个呀。 哦哟。 我保密个呀。 哎呀，阿婆啊，我说道理，那个生日也瞒瞒看看呢，讲拨人家听好了啊。 哟，搿个是我心里向个隐痛。 隐痛啊？哎，阿婆，你别痛，你坐下来慢慢去讲呢。来了啊，来来来来来， 坐啊。阿婆， 哎，那 我年初一生日，我也没得别人讲多个哟。 啥体啦，阿婆，你讲呢？来来来，阿婆，你坐啊。哎，来。 阿婆，哎，我今朝不能瞒着我们，我也没办法，只好老实讲拨侬听。 哎，你讲呢？ 哎。搿歇辰光算命先生搭我说过， 哎。 迭个年初一生日勿吉利个呀。 啥个勿吉利呢？ 我是讨饭命呀。 哦，奶奶，你们在讲什么？我都听不懂。什么叫讨饭命？ 讨饭命嘛，就是讨饭吃。 什么叫讨饭吃？ 哎呀，讨饭吃嘛，就是肚皮饿。 什么叫肚皮饿？ 哎呦，我那阿福，哎，搿倒是两样个。 哎。 搿哪能打碎砂锅问到底，还要问砂锅的老娘哪能死？ 什么叫哪能死？我都不懂。 阿福，阿福。 哎，你别急，阿福。 啊，哎。砂锅勿死，我要死哉。 哦，你别急。 我要拨伊逼杀脱哉。 你别急，阿婆，你吃口茶，我来解释拨你听啊。 哎呦， 哎，亲爱的。 奶奶是不是不喜欢我？ 不，奶奶非常喜欢你。奶奶所谓的这个讨饭命啊，就是说她要给你吃好多好多的中国菜，OK？ 啊，吃好多好多中国菜。 Yes。 太好了，我最最喜欢吃中国菜。奶奶，我最喜欢吃中国菜，我要做讨饭命。 哎，讨饭命。 啊，那俺欢喜讨饭命。 奶奶，我的生日跟你是一样的。 哎，讨饭命。 我要讨饭命。 她也讨饭命。 阿福， 哎。 那有你吃全国的个啦。 哪啦？ 该欢喜讨饭命。 哎。 啊，有大概一样个。 哎。 哎呀，不好了，有这一个讨饭命嘛，已经苦头吃足， 哎。 引起的有那里个胀气个伤哉。那么我说，反正个开讨饭个，那么碰着你个杨新妇呢，就说伊是讨饭命，那么我里屋里要出功劳就行。 哦，对对对对，我知道奶奶你为什么不高兴了，我们没有拜寿，你是老寿星。 哎，老寿星。 不，我们一起跟奶奶拜寿。 这是必须的，来，预备，一鞠躬，再鞠躬。 不要，不要，不要，不要。 再鞠躬。 不要。 哎，那的，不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 ， 一鞠躬， 哎，不，你别动手，哎，不，哎，过来，过来，过来，请，请，请。哎，哎。 奶奶怎么了？ 奶奶没怎么了，奶奶意思呢，就是说你的生日和她的生日是同一天。 哦，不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 。 讨饭命。 哦，奶奶，这个搞错掉了，我跟你的生日不是同一天。 那是刚刚当然一样的嘛。 哦，我是说你的生日跟我的生日一样，你的生日是中国的最大节日春节，我的生日是我们国家最大的节日，圣诞节。 哎，圣诞节，圣诞节。 圣诞节。 哎，圣诞节。 哎呀，圣诞节我欢喜个哇。 圣诞节，圣诞节，对。 哎呀，哎，阿福， 哎，哎，哎。 圣诞节好个呀。 哪啦？ 圣诞节就是老母鸡呀。 啊，啊，啊。 咯咯嘎一只蛋，咯咯嘎，咯咯脱伊是一只鸡骨味圣诞节。那顶好多生两个啊。 OK，OK，OK。 啊，第一胎嘛，当然生个双胞胎。 OK。 龙凤胎， 结棍个。 一男一女。 好，好。 男个嘛像我的阿福， 哎，哎，哎。 虎头虎脑，女个嘛像男，黄头发，大眼睛， 奶奶高兴了。 几乎标致。高兴。哎，有些两日天， 哎。 胸开的， 哎。 抱一个药箱， 哎。 背的，背一个药箱呢。 哎。 我抱这个都到街浪向去嘛，别人侪要眼睛，我几乎出风头呀。 是我出风头，我的，哎。 圣诞节好个，本来都看个不顺眼， 哎。 现在看看倒越看越标致噻。 啊，是个。 圣诞节， 哎。 那够了。 啊。 让我再来看看呢。 啊，好，好，好。 啊，来，哎，让我仔细看看。 这个，就是啊，我奶奶要近距离的看看你。 OK。 就是过去，来，来，来，给奶奶看看。 奶奶， 你好好地看看我。就是啊，就是。 慢慢叫，慢慢叫。 啊，怎么？ 那当我讲讲清爽。 哪啦？ 啥个琼斯？ 我的名字叫琼斯。 哎。 琼斯啊？ 哎，琼斯哇。 哎呀妈，触霉头个。 哪触霉头呢？ 伊是穷了就是斯哇。 外国人的名字呀，哎，不吧？ 我中国人。 啊。 我不要听。 哎，不要听。穷死，穷死。倷想想看，老底子个苦头嘛，就是吃穷呀，为仔穷勿够了吃苦头呀。我现在听见个穷字，我个心啊会得揪。 妈妈，你为什么又要摇头了？ 哎，亲爱的，我来跟你解释啊。 奶奶又不高兴了。 她很高兴，她摇头呢，主要是她从来没有看见过像你这么漂亮的姑娘。你 very very beautiful。 奶奶说我 very beautiful。 Beautiful。 OK，奶奶，你说我 very beautiful。 嘿，beautiful。哎，beautiful。 Beautiful, yes。 阿福，哎，那。你个名字好个。 啥个名字叫？ 我中意个。 啊，啥个名字？ 彼得福啊。 彼得福啊？ 彼得福啊，蛮好啊，哎，倷叫王阿福，该叫彼得福，倷叫福德福。 哦。 OK, OK, I like beautiful. I'm so happy. OK。 Beautiful. 哎呀，哎，阿婆啊，你也唱歌噻。哎， 唱歌。 啊，对，来，阿婆，我陪你跳舞哈，跟你一样。天天白相相，活络活络筋骨。哎，生命在于运动，啊，是，哎。大家跳得哈，哎。 哎呦，我奶奶。哎呦，我奶奶。 哎，喂，对只圈子拨俚笃看看，身段几化活络，走。哎，阿那个，哎，我再来一记，哎呀，走。哎。 好嘞，是。 你阿不阿爹啊？啊。 For I can't help falling in love with you. 奶奶，我唱得好不好？ 唱得好。 你开心吗？ 阿福， 哎，哪哈？ 你都覅讲啊。 哪哈啦？ 喏，你只唱个外国歌呀。 哎。 字眼么我听得出。 听勿懂。 你这音乐个旋律， 哎。 你听得懂个呀？ 啊，是个。 好听两次。 哎呦，哎， 唱得好个。 还有更加好听了。 还有啥？ 你非但外国歌唱得好，你还会得唱你苏州个评弹。 哦，哦，对对对对， 那个，评弹。 我最最最最最喜欢的就是中国的苏州。 中老年慢性病，快试试鸿茅药酒，喝酒治病，从里到外的舒坦。鸿茅药酒有273年的历史，67味中药大组方，祛风除湿，补气通络，舒筋活血，健脾温肾，兼顾多种病症有效果。好东西，不可多得。一剂鸿茅缓解多种困扰，喝酒治病，选鸿茅。鸿茅药酒，中华老字号。 鸿茅药酒。好消息，迎新年，庆团圆！在此新春佳节即将到来之际，鸿茅药业于元月8日到2月8日举行特大优惠活动，原价每瓶265元，优惠价每瓶198元，一次性购买三瓶，赠送价值398元磁疗安神保健枕一只，凭药店购物小票到指定地点，可再免费领取价值398元的眼部按摩仪一台。抢购热线：0512-61009567，61009567。蛇年吉祥，知蜂堂拜年祝福，祝健康。新春报喜，知蜂堂买三送一，赠大礼。绿色天然，知蜂堂好原料，好功效。滋补养生，知蜂堂品质好，口碑好，效果更好。2013年1月19日至正月15日，知蜂堂举办迎新年蜂胶活性蜂王浆买三送一特大优惠酬宾活动，热线65318586，67779500。 做评弹。 那会唱苏州评弹？ 苏州评弹。 我因为喜欢了评弹，我来到了中国，来到了苏州。我因为喜欢了评弹，所以我才爱上了福。 对，评弹使我们结缘。 慢慢叫，你搿是肉质问题。 什么问题？ 我要问呢，哎，那到底还是先欢喜苏州评弹，还是先欢喜我的阿福？ 哦，这个问题有点复杂。 复杂？ 就好像是先有蛋还是先有鸡，先有鸡还是先有蛋。 好，好了，好了，好了，不要鸡了，蛋了，鸡了，奶奶跟你开玩笑的。 跟我开玩笑。 到底生蛋鸡，一日到夜鸡了，蛋了，蛋了，鸡。 阿婆啊，实梗，我叫伊唱只苏州评弹拨倷听听啊。 好个啊，我也顶欢喜。 奶奶，你也喜欢听评弹？ 你不要看，奶奶年纪么虽然大，我辣辣我里社区里向，评弹业余小组，我也是组长。 那是一个很大的官。 很大的官。 我倒不是官，就是欢喜唱评弹。 哎呀，那么奶奶，你来唱评弹。 我勿来事个呀，摆勿上台面个呀。 啊，你不肯唱，那你就来弹乐器。 我弹，我弹也不要弹。 为什么弹也不要弹？ 因为我今天要来考考你。 你要考我，为什么？ 啊，你欢喜评弹。你今天唱一只评弹。 我唱个评弹。 你要唱得好，我耳朵管里摆得进个。搿么呢，当我的阿福嘛，配个。 哦。 要勿到我耳朵管里刚刚叫摆勿进。 啊。 对勿起啊。 哪哈？ 我要封建哉。 哪哈啦？ 那都两家头熬的。 啊啊啊！ 哦，那个不行。 你过关了，我们两个人才可以咪哩嘛啦蹦蹦菜。 没问题，我去苏州评弹学校进修过的。 啊。 我今朝做评委。 有没有乐器？ 啊，来，我来去拿乐器。 奶奶，我唱一段评弹给你听听，好不好？ 好的，我大大清爽耳朵啊，来，听那个评弹。 请，请，请，奶奶。 唱一段名曲，那个《莺莺操琴》。 好， 我老听客讲我懂个。 奶奶，你听好。 哦，好个。哟，好！实在气了，实在气了。 别响，别响。 东风凉。水东风凉，下是山。 好，奶奶，怎么样？怎么样？过关吧，过关吧。 100分。 哎呦， 100分。哎呦，李志平的听了老是适意嘞，哎呀，落马掉。 哎。 阿婆， 哎。 我大概比起来，哎。1厘米多足。 那还是。 米气也没不来。 奶奶，我考试有没有通过了？ 好极哉，奶奶你得通过。 奶奶，你开心吗？ 啊，开心。 开心了一个嘞，杨新福会得唱评弹。 开心了一个嘞，考试总算通过哉。 开心了一个嘞，阿婆红包拿过来啊。 哎呀，这小鬼靠这讲话啊， 蛮好。关心进来，奶奶发压岁钱了。 谢谢奶奶，谢谢奶奶。 祝大家新年快乐，身体健康。 谢谢。 福搭外国家小结好婚，那么好婆呢，美滋滋个蹲辣海摆混血儿有孙子，是吧？那么一切从简，埃个倒蛮好个，是吧？ 侬看看叫幸福。想想伊这种买卖婚姻，是一塌糊涂。 是个呀，哎。 侬想呢？男方嘛要去争陪嫁，女方嘛要争彩礼， 哦。 而且嘛还要争得清高嘞。 哎。 买婆嘛两头跑，当中横里侪动，真正一塌糊涂。 哎。 不过尹老师啊，侬覅讲，搿种风气呢，我看现在还是有个。 那所以呢，伲也移风易俗。 不过改起来呢，还是有点难度。 哎，呒做勿着个，也么只有想勿着。 哎，搿句倒有道理个。 那侬看呢，苏州人、扬州人还徐州人一道辣海说，婚礼进行时。 哦。 搿个三州人一道浪说一回书啊， 哎， 搿个稀奇个。 稀奇个是吧？ 哎，去看看个。 一道去欣赏一下，哎。 哎，去看看呢。 高中。新年里。金蛇狂舞，金蛇狂舞喜迎春。说学弹唱道婚俗， 道婚俗。 哦，三朝弹词表心声。恭祝大家新年有好心情。 新年福寿增。 新年行大运。 新年万事兴。 祝大家岁岁平安，百岁长命。 长命百岁， 我评弹。那么今朝伲三搿个几家头做个呢，主要来说一段短篇。搿段短篇个名字叫《婚礼进行时》。搿个是改革开放30年以后，还算是现代搿种情况。凭良心讲，改革开放30年，老百姓生活呢，确实比门前要好过，经济收入也提高。所以现在个小青年结婚啊，勿得了，搿个婚礼排场越来越大，越来越考究哉。 说得一点个都不假。哎，用句俗话讲呢，学不下来嘞。 学不下来嘞。 就拿跳水皇后郭晶晶来讲吧。哎，有名的金刚马拉松人，他们的婚礼盛大豪华。就这个彩礼啊，就有4000万，豪宅是3000万，喜帖印了22张，滴滴呱呱的，学不下来了吧？ 学不下来，学不下来。哎，宝贝啊，倷听见个跳水皇后郭晶晶，单单拿着个彩礼就要4000万。倷说句良心闲话，倷阿有点眼热啊？ 我？ 哎。 勿是呢，我是没搿个福气。 哦哟，两声苏州闲话，他讲得蛮好。 哎，陆老师，你当时娶媳妇的时候送了多少彩礼啊？ 阿是问我？ 对呀， 啊，多少？多少？ 说说看。 我还是4000万。 什么？ 哎。 哦，是不是越南盾？ 还是泰国铢？ 哎呀，人民币。 哦，人民币啊。 哎，当辰光我到女家送仔4000块，请俚笃吃顿饭，实梗个4000万。 哎。哦，要4000万， 哎，现在个婚礼确确实实，大家是应该办得隆重点。一生一世一趟呀，还是利用搿个婚礼，亲戚朋友聚聚会，沟通沟通，我觉着还是情理之中的。 但是我认为，办婚礼的排场大小，只要看家庭背景、经济收入，因人而异。你们说对吗？ 对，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  对。我看啊，现在办婚礼啊，一般的老百姓来讲，不是件轻松的事。那老师，像你那个4000块，请一桌饭，恐怕玩不起来嘞。如今的年轻人，他们把办婚礼是当作互相攀比、互相炫耀的一种方式。 哎，那勿是假。那，就讲退休工人王师傅最近啊，喏，肚皮里向么既是开心，也是辣浪伤心，是有点勿大开心。啥体呢？搿王师傅啊，好不容易啊，搿个儿子小刚今年30岁，马上就要讨家小举办婚礼哉。所以心里蛮开心。那么啥体要伤心事呢？哎呀，现在勿是流行一句闲话嘛，小囡结婚，大人跟仔一道结婚。 老头子啊， 哎。 咱儿子要结婚了，你看你愁眉苦脸的，为啥呀？ 哎，老太婆啊， 啊。我总归想想，有辰光还有点想勿大通呀。 哦。 想当时辰光，我搭倷结婚个辰光嘛，辣徐州老家阿是个。哎，我插青呀，所以搭倷会得啊，叫个阿是，请仔两桌酒，发脱仔2斤糖么，侪解决仔哇，阿是。搿现在个婚礼是越办越大哉呀。 哎呦，老头子，你也别这么说。当时你上山下乡，落户到俺徐州。 哎。 我和你从认识到相知，后来恋爱，再到后来结婚生子。老头子啊。想当年我们婚恋心相依，过光阴，恩恩爱爱过光阴。如今咱的儿子已长大，欢天喜地要成婚，你为什么反而不开心？为什么爱还要？哎呦，我说老头子啊， 哎。 儿子结婚是大喜的事儿，你说你干嘛非要伤心事？ 啥体要伤心事啊？ 啊？ 哪勿要伤心事呢？老老本来的为啥？啥体呢？因为搿个儿子小刚，开头搭俚介绍对象嘛，俚说早了，早了，早了。实在嘛，大学里向老早轧好个女朋友，姓包，叫包美丽。哎，等到大学毕业，实在俚笃个恋爱已经谈仔5年哉。最近对我来讲，要结婚哉，要办婚礼哉。那么女家要来谈哉，啊，现在个花头透呀，是吧？是嫁过来，还是招女婿？现在啥个还喊么啥个两头登两合一，啊是啊，留下来嘛，啊，搿个小囡养出来嘛，姓男家还是姓女家？经过几轮个谈判，总算敲定。嫁过来，留下来养仔小囡，姓倪，王家，侪讲好了。哪晓得昨日搭仔儿子回转来，说阿爸啊，其他么条件侪讲好哉，马上要办婚礼哉。搿个婚礼哪办法呢？美丽准备要等到来谈谈，俚还有点要求。搿现在要求提出来是能大能小，搿种小囡要来谈是看上去勿会得随自家马马虎虎办。现在个办婚礼，我晓得个呀。前日搭仔回去吃喜酒，还有搿种婚礼是赛过像唱戏哇。老太婆啊， 哎。 倷阿晓得哦？当今婚礼像演戏，灯光布景要配齐，金牌个司仪，价钿贵，发放奖品勿是一些些。接新娘，豪华个车队一场大，宝马奔驰勿稀奇，还要端正首饰彩礼是人民币。3000、5000送勿出，3万个5万还勿满意。呐哈，封顶，我心里么实在呒不底。婚宴么要别致，菜肴个标准勿能低，做好做强，全靠人民币。哪哈覅急煞伲老夫妻。哎，老太婆啊，倷阿晓得，昨日搭仔儿子转来过哉，啊，啥叫啥还想办婚礼啊，未来搿个新妇美丽，还要搭伲来讲讲条件嘞。 啊，这条件不都说好了吗？ 嘿嘿，讲好仔，呒不实梗简单个。 哟，他还有什么条件啊？ 搿我哪晓得呢？ 说条件的人到了，包美丽是个准新娘，她跟小刚两个人在大学里头就认得了，谈恋爱谈了5年，今天他们领了结婚证，准备走进神圣的婚礼殿堂。听小刚讲，他的父亲是个要面子的人，恐怕对这个婚礼是有想法的。不过自己对于自己的婚礼也有着为。今天啊，到婆家来，想跟他当面锣对面鼓的来谈谈清楚。小刚， 美丽， 我们两个人对婚礼的想法，不晓得两位老人家是不是答应？ 我父亲啊，是个要面子的人，也是一个比较实在的人。看来你提的要求，他可能不会答应的。 不要紧，我们找他们谈谈看。 小两口一边走一边进屋。阿爸，阿妈，美丽来了。 来哉，来哉，来哉。 啊。妈，哎，爸爸。 爸爸？哎哟，哪里到搿个乡村人实梗叫法子个？哦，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 哎，妹妹哈，哎，侪是自家人啊，是吧？哎， 爸爸。 漂亮，漂亮。 哎，爸爸，哎，哎。美丽今天来啊，是想把我们俩婚礼的计划，哎，还有流程给你们通报一下，想听听你们二老的意见。 对对对， 你坐，坐。 哦，哦，计划跟流程向你们汇报下子。 哦， 计划。 还有流程啊？ 办个婚礼还要计划，还有流程，搿个又勿是拍电视。看上去今朝来提个条件啊，勿会得小个，肯定勿是小打小闹。否则啥体啊，计划呢？那个啥个计划？3年计划了还是5年计划？覅拿伲搿点积蓄侪计划进去啊！哦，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 搿个妹妹啊，倷有啥个条件，倷只管讲。 美丽啊，哎，哎。你有啥想法，有啥条件，只管给我爸爸讲。 对，说吧。 我爸爸是个实在人，哎，肯定会答应你的。 客客气句啊，倷看家主婆还朆进门个了，啊，派头大得了，随便啥个条件肯定会答应。条件是有铜钿呀，搿铜钿辣辣天浪飞嘞。 妈， 哎， 爸爸，你们听我讲。婚姻办来非是。爸爸，哎。妈，婚姻是人生大事，不是儿戏。 勿是儿戏，我看看现在搿种婚礼侪像做戏。今朝老实讲一声啊，倷提出来个要求，我可以答应就答应，倷笃要啊，啥个狮子大开口，搿是我随便哪勿上，因为倷笃买房子，首付我付30万，彩礼6万，我已经出去一个哉呀。结婚等于讲我已经借仔点债，稍微再借一点点，搿我认可个。倷狮子大开口，搿我随便哪勿让。哎，对对对，勿是儿戏，倷讲下去，啥个要求啊？ 风风光光乐情理。我与小刚情好。哦，年年把容易。他爱我，心情怎不把言伤？哦，爱他，从后扑杀强盗里。 葛么倷要提要求要条件呀，啥体要有兜有转呢？倷实平实白讲好的哇。一二三，啥个条件讲出来，答应个来个，勿来个算数。哎，你就直说啊。 哎，好的，第一，婚礼要隆重。 要隆重？哎，搿个肯定要隆重啊。可以。哎，我赞成啊。 第二， 那？ 司仪请金牌。 司仪要请金牌。现在外头做婚礼个司仪价钿贵勿过啊。啊？ 第三，哎。要跟流行走。 慢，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 慢。要跟流行走啊？搿是呒不底子啊。现在呢，要跟流行走，十几万、几十万、百把万也有，我哪拿得出呢？我就是个房子卖脱嘛勿够啊，阿是啦？哎，砸锅卖铁，卖了房子也不够的。 你买房倒称我意。 你在说什么？买房子称倷个意啊？哎哟哟，搿扬州妹妹辣手哈，啥个倷都计划计划，拿我套房子也计划进去来了啊？哎，你听，哎呦喂，我的天呀，厉害厉害！ 哎，不行。 啊。 我说老头子，咱要是把房子卖了，这今后住哪儿啊？ 看来我只好跟你回徐州老家去了。 哎呦。 中老年慢性病，快试试鸿茅药酒，喝酒治病，从里到外的舒坦。鸿茅药酒有273年的历史，67味中药大组方，祛风除湿，补气通络，舒筋活血，健脾温肾，兼顾多种病症有效果。好东西，不可多得。一剂鸿茅，缓解多种困扰，喝酒治病，选鸿茅。鸿茅药酒，中华老字号。 鸿茅药酒。好消息，迎新年，庆团圆！在此新春佳节即将到来之际，鸿茅药业于元月8日到2月8日举行特大优惠活动，原价每瓶265元，优惠价每瓶198元，一次性购买三瓶，赠送价值398元磁疗安神保健枕一只，凭药店购物小票到指定地点，可再免费领取价值398元的眼部按摩仪一台。抢购热线：0512-61009567，61009567。文明进餐桌，光盘见美德。蛇年吉祥，知蜂堂拜年祝福，祝健康。新春报喜，知蜂堂买三送一，赠大礼。绿色天然，知蜂堂好原料，好功效。滋补养生，知蜂堂品质好，口碑好，效果更好。2013年1月19日至正月15日，知蜂堂举办迎新年蜂胶活性蜂王浆买三送一特大优惠酬宾活动，热线65318586，67779500。 哎。爸爸妈，哎。我跟小刚的意思是， 爸爸，我和美丽的意思是， 哎呦，你就别说了，你把俺老两口都扫地出门了，你是， 爸爸妈妈，你们别生气啊，听美丽说下去。 还有啊？ 就是啊。 你还要说下去啊？ 哎。 还有条件啊？ 是。 你， 哎，阿会脱拿伲徐州老家的房子啊，计划进去了？啊？ 你让他说。 啊，你说，你说。 爸爸。 哎呀，出气！ 你们一生艰辛费时，几千钱财不容易，买房首付30万，装修统筹要大礼，你们哪有闲钱来送彩礼？你们哪有闲钱来办婚礼？ 你不要说了，不要说了啊！这个就是啊，树树要皮，人人要脸啊！既然这样说了，我决定啊，哎，立即找中介，马上上市。 啊，不不不，爸爸，你怕的是误会了。 爸爸，妈妈，你们误会了。 误什么会？ 美丽的意思啊，是把房子卖掉以后，把你老人家向亲戚朋友借的钱先还掉，这样可以无债一身轻。 对呀，你们年纪大了，住在这个地方不得人照顾，我跟小刚不放心。现在买的这个新房啊，很大，我们希望你们老两口子跟我们一起住。 一起住啊？ 也好让我们共享天伦之乐。哎，至于操办婚礼嘛，也不用你们操心了。我和美丽啊，都办妥了。 哦。是啊，我们现在青年人的生活方式有个叫网购的。 网购？ 我们把婚礼上所需要的一切东西都在网上网购好了。 网购好了，那么这个金牌司仪呢？ 那你婚纱照呢？ 哦，金牌司仪啊，哎，是我的同学。 哦。 哎，就是那个主持人王磊。 哦。 不要钱。 哦，不要钱。 婚纱照，朋友帮我们免费拍摄。这叫资源共享，团结互助。 是啊，爸爸妈妈，我们80后现在最流行的这个婚礼就叫手婚。 手婚？ 什么叫手婚？ 就是亲手操办终身大事。 哦。 啊，既清新别致，又张扬自我，但绝不铺张浪费。 哦。 这个好，这个好。 哎呀，网购手婚，是，拨俚笃讲得糊里糊涂么拉倒。但是中心思想俚弄清爽的，俚笃要自家操办婚事，既隆重也简单，啊，这个既别致，但是也勿羞耻。 爸爸妈，我今天来还有一个任务。 哪还有事体？ 我妈妈让我把那个6万块钱的彩礼退还给你们。 啊，搿个勿来事吧？ 哎呦，这可不行。 搿哪哼退彩礼？ 哪有退彩礼的？ 退彩礼又不退还。 啊。 我妈妈说了，当时要彩礼，这是测试二老对我的这份真情爱意。她看到你们把我当女儿，就放心了，说测试完毕，完璧归赵。 不行， 哎呦呦呦。 不能退，这里有规矩的，这个彩礼怎么好退呢？ 是。 不不不，啊？我妈妈还交代，说你们年纪大了，将来用钱的地方还多呢。说我们现在是21世纪的新婚礼，再说我们扬州不得收彩礼这个风尚。哦，扬州没个，哎哟，那个小鬼眼光倒凶辣里哇呢啊。 哎呦，这个啊，彩礼退与不退，咱私下来商量。 哦。 这就不耽误朋友们的时间了。 好，短片到此结束。 哎呀，刚刚一对老夫妻呢，真的是老眼光，是吧？现在年轻人勿一样哉，讲究婚事新办。 搿对年轻夫妻啊，值得我好好叫要学习学习。 没问题。 有道理。 严老师啊，今年几岁啊？ 我今年虚度70。 70啊？70么我劝侬覅学哉。 侬覅弄错，侬覅弄错。你告诉我阿拉看节目。 那侬学点啥？ 学点啥嘛？学点都自力更生，移风易俗精神。 哦，搿个精神。搿是我也要学个。 也要学个。哎，对个。其实我觉着关于婚姻还是蛮简单个，我觉着是婚姻应该是蛮单纯个，为了追求幸福而结婚啊。 是的。 即使侬办其他个目的啊，为了啥个地位啊、权势啊，为了啥个财富啊等等个啦，一桩事体勿单纯。 婚姻是勿幸福， 哎，勿幸福哉，哎。 那么要大家认识到一点，假使男女双方只有一方认识，也勿来。那婚姻多少场相骂，就算勉强结婚，闪婚、离婚、离婚、闪婚，哦哟，忙得勿得了。也勿是结绒线衫了，拆仔了结，结仔了拆，拆结结结结拆拆，勿要来啥子。 所以我们苏州电视台啊，有一档男女相亲的节目，非常受欢迎。 对个。 伊呢，就对我们男女双方的婚前啊，相互了解很有帮助。 是个，阿也看看。 啊，马上还看个？ 哎，马上还看个哇。 哦，搿倒还个。 还个，现在大家一道来看看哈。 来看呢。 来看。 有请女嘉宾上场。有请男嘉宾上场。我家有小妹，今年30龄，是正宗苏州人。辣外子做白领，今朝月面又有人共语，爱护多情深。 嘉宾名叫尤小明，他说书先生尤小亮的强记分，仪表堂堂相貌佳，所以不约而同选两等。 请问男嘉宾对女嘉宾有什么要求？ 我要求并不高，六个汉字谁能识分明？事过八十想为妻，再讲仁义礼智信，只要六字能做到，不论相貌、身材、工作、收入、地区、籍贯和年龄，马上牵手结联姻。 我个优点就是小，从来小心不可少，现在新妇跟你讲相声，老公随当小囡样，对待公婆还是爷娘亲。 我个优点就是神，你公婆事事亲，真来不与心家主婆要做到四点。 主要上得厅堂， 还要下得厨房， 更要斗得过小三， 外加还要 打得过流氓。 美女真正会说笑，其实是相夫教子最难。行礼台是谦虚恭敬上厅堂，而且要巧手心灵入书房门。 我的优点就是吃，上称能称赞岳惠娜，我不讲起呢，干不平，处事得体懂胎心，正宗三干八骨精。 我的优点就是心，在天有中双飞凤，七巧巧巧定终身，在地有位离离子，洪水为救三不冷。 男嘉宾连连点头，微微笑。 女嘉宾频频回击声声问，倷个乐事要求并不低，还请倷拿自家条件说分明。 我人是高考理科上第一，IT硬件好编程，为生我妇女尽海外归来，白无大科技发育哈西。神。 哦，还是个海归呢，是个宅男，条件倒是蛮好的。 谢谢。 慢，理工男又是学IT的，肯定没情调的。 对，古时候就是说书呆子， 现在流行的叫天然呆。 对，我还有诗为证呢。 什么诗？ 宅若久时天然呆，呆到深处自然萌。 对，用你苏州话讲，就呆头呆脑。 讲头讲脑， 跟头跟脑， 痴头痴脑。 还有了。 还有嘞，瘦头瘦脑。 啊，你都会怕多了睡了啊。各位女嘉宾，各位来宾朋友，你别以为我是一个IT理工男，那个两耳不闻窗外事，一心只弄计算机。其实呢，我平时对我们的国家大事也是非常的关心。 啊，不可能，不相信。 不相信？好，那这样吧，当着各位来宾的面，我就把我学习的心得，我就把我们最近我们的党的、我们国家的政策跟我们今后的走向，我一起来汇报给大家听，你们看怎么样？ 好，好，好。 各位朋友、各位来宾、各位女嘉宾，我们一定要认真学习、深入贯彻党的18大精神，为我们苏州建成宜居新苏州，打造创业新天堂，共筑幸福新家园，率先实现基本现代化建设三区三城总目标，为弘扬民族文化，为苏州文化事业大繁荣大发展，为苏州评弹艺术的传承推广普及发扬贡献我的青春，我们共同努力吧。各位来宾，各位女嘉宾，那么我平时呢，对自己的专业我是酷爱，对我的祖国我是热爱，但是呢，我的业余生活对时尚东西也是非常的喜爱。那么平时虽然我夜总会、酒吧不怎么去，但是每逢周末，那么我跟几个同学、要好朋友卡拉OK还是要去的，K歌房跟他们飙歌。所以呢，我是能歌能舞，能说能唱。 不相信，不相信，不可能， 不相信。 不相信？ 对呀。 那这样吧，我就当场献歌一曲，唱一首通俗歌曲给大家听，怎么样？ 不要，不要，不要。 为什么不要？ 自己准备的节目有什么好看的？ 对呀。 那怎么办？ 男嘉宾，要不这样，你现场又唱又跳，把现在全世界最最流行的韩国鸟叔的骑马舞江南style表演一遍，大家说好不好啊？好。梅萍啊，你都拍脱了水个，你好，你到天浪为难我是啊是啊？真个要看啊？要不要看？要看？ 要。 好，难不倒我，别以为我是个理工男，是个宅男，呆头呆脑。刚刚在讽刺我，吃头吃脑，讲头讲脑，随头随脑讲出来的，啊是啊。好，今天就我的另一面展示给各位女嘉宾看。那么那个江南时代呢，已经唱得很熟，而且里边的韩语像鸟语一样，什么都听不懂。我呢，平常那个还有点小的才华，我根据那个江南时代的那个曲子，然后呢，我根据我们苏州的特色，用苏州方言，而且用从小大家耳熟能详的儿歌，我唱出来，大家都会跟着哼、跟着唱的，演唱一段我们特有的苏州时代，好不好？ 好。 掌声在哪里？好，你们的看。我把苏州时代，苏州时代。卡林卡林我来哉，隔壁大姐转来哉，买点啥个小菜，搿么炒炒炕花，提起大沙老，老搿不观音，观音挂空打个喷嚏，打打嘟嘟嘴里。卡林卡林我来哉，隔壁大姐转来哉，卡林卡林买点啥个小菜，搿么炒花，卡林卡林提起大沙老，老搿上搿的观音，观音挂空打个喷嚏，观音在土里向有仙气，还有福气，还有囡囡，还有大家一生一世平平安安，开开心心，有福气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 。我把苏州时代，苏州时代，哦哦哦哦，我把苏州时代，哦哦哦哦，我把苏州时代，苏州时代。 搿新年里向，伲来得蛮开心个啦，嘛增长仔勿少婚俗个知识，是吧？谢谢尹老师个指点，也谢谢甘博文来做客，谢谢。 客气，客气。 哎，观众朋友，苏州电视书场2013春节评弹特别节目《百年好合过苏春》全部播放结束哉，再次祝大家新年快乐！观众朋友，再会。 再会。啊，响得呱啦啦哇，有人个地方都响勿出来哇。 老相公，我的邱媒婆好的哦。 两个媒婆。那么歇歇点道理来着呢，让道理劈开来哇。 哎，这倒甚好。 老李个媒婆介绍个人家好，我里个囡儿就配拨啥人家。 好好好，一言为定。 讲好算数。文明进餐桌，光盘见美德。 美，你要几分？是10分钟一个无法完成的妆容，还是一次十分完美的蜕变？美莱真美十分，亚洲专业注射医师团队，注射除皱，肌肤紧致年轻；注射整形，重塑完美五官。非手术整形，我选美莱十分。苏州美莱美容医院。 怀孕了，怀孕了！ 真的怀孕了！ 治不孕到同济，苏州同济医院，热线68111999。 我终于有了自己的宝宝。 孩子是爱情的延伸，孕育下一代，拥抱幸福人生。 治不孕到同济，同济医院，热线68111999。 哈哈哈。 搿周卖婆呢，倷哪还勿来噻？ 来哉，来哉。卖婆本姓周，做人实在气，举步来势慢啊，人家勿识得。老爷太太，周卖婆有礼哉。 罢了，罢了。 谢哉。 周卖婆，倷今朝到楼里家人家来提亲噻？ 哎呀，搿家人家叫五子十叔。 伊个啥师傅噻？ 呒不闲话说。叫一声，吃快点个太太出来呀，卖婆牵线一家大人家，这两个有困，搿门口大盘话，盘门啊是头块牌，今朝么难为啥？我说来呀，搿种感情勿配，难定也勿会啥。 太太，倷阿听清爽？ 有啥个稀奇家？背后头响声么，已有此背上的。 哦，搿么周卖婆啊，还是背后头响声？ 啥个背后头响声家，搿家人家么真好勿有这喂，来呀！黄金百两有身价，热大家有大，三房个叶子都也一根啊。 三房个叶子。 娘西西，哦。有一只故事呀，夫妻夫妇是当家，只等么灵海家，我说来呀，我千金过门，多谢一个账。 好个。哎，太太，倷阿听见？我俚个囡儿只要一过门，只要一步扎哩。 哼，还得啥家？纵然富贵，坐吃山空，这家人家做生意的。 哦，做啥生意个？一个大要紧的。 是啊。 那么周卖婆， 来呀。 倷讲人家做啥个生意？ 啊，是做啥生意？ 哎。 顶顶后当，盘门外头搭一个茶棚子。还得覅紧，那么倷都醒得嗨。哎呀呀，来呀！ 哎，听讲是一定距离啊。 哎呀，搿家人家做大生意个。 啥个生意呢？ 搿家人家有本事，饭店开一爿，城里城外自家大酒家，哦，我们真斗真，面孔 哎，慢，慢，慢。我问倷做啥个生意嘛？ 哎，前头搭倷讲过哉哇，开七家酒店。 开七家酒家？ 嘿哇。 酒家嘛就是饭店哇？ 就是说呀。 七爿饭店的。 哪家？ 好个，太太，倷听听清爽。开七爿饭店的。开一爿饭店也吃勿光了哇，七爿饭店还吃得身子水里的哇。 老爷呀，再问问他这位少爷相貌怎样？ 哎，一个大要紧个，周卖婆。 哎。 哦，相貌哪哈呢？ 相貌，一面孔白癜风，还加赤背。哎呀，老爷，保持距离。 哎。 老爷，搿个少爷么，七家个登登样样，满腹经纶，倷定心好哉哇。 卖相笔挺还满腹经纶啊？ 是哇。 才貌双全了啊。 就是说呀，定心。 放心了啊。相貌堂堂，像高博文哦一个。 老爷，且慢，再请问这位少爷，他今年青春多少？ 哦，年龄还是关键问题。 是啊。 对嘛吧？ 来呀。 倷介绍一个人今年几岁了呀？ 谁呀还做贼？哎呀，太太，我也问上来看。 怎样？ 哎，令爱千金嘛，属啥家？ 我家女儿乃是属猪。 啥物事啊？属猪个？啊，是实头属猪个。哎呀呀呀呀，巧极哉，好极哉。 属猪么巧了啥了呢？ 是啊。 搿个少爷嘛，属鸡个。哦。那么呢，猪，鸡，猪，鸡，灵个。知己知己真知己，今生难觅着。我说来呀，是啦。 好个，退还两三万。 就是说呀。 太太。 怎样？ 人生难得一知己啊，桩亲事定了吧。 囡儿终身哪哈实梗随便了马虎，总归要改改贴贴个。 哦，你还要三个等秋卖婆来，哎。好比好还要比一比的。 是啊。 好个，那么一个秋卖婆哪一回来着？ 哎，怎么还不到来着？ 我来去表表看。 嗯，好啊。 哦哟，今年新山我碰着顶头好了啊。 弄啥人啦？弄啥人啦？我关照侬，侬勿要色眯眯、色眯眯看了，我有男人啊。 哦哟，我还开心好的。 哎呀呀，我当啥人？侬阿是客家里个老爷？ 你哪会晓得哇？ 哎呀，吃老爷，侬么是搿搭个名人呀，啥人勿认得侬啦？嘿嘿嘿。 那么你是？ 我啊，我是㑚太太请得来个媒人呀。 哦。 秋卖婆呀。 秋卖婆啊？ 哎，是个呀，老爷。 你想得来了呀？好嘞，你走去吧。 咦，老爷，我媒人还没做嘞。 没你个事体了哇。 哟，我要做媒人呀。 我搭你说， 哎。 我里个囡儿，哎。终身已经配落来。 啥么呢？ 刚刚敲定。 终身已经配的啦？ 哎，你走去吧。 老爷，㑚白相我嘛？差头费老贵哎，跑来跑去，那算啥个意思啦？我搭侬讲，我今朝来做媒人，太太请我来个呀。那么㑚现在小姐配的嘛，搿个媒人啥人啦？ 你勿晓得哇？ 哎。 讲拨你听，你覅吓。 我吓，侬讲啥人？ 周卖婆。 周卖婆啊？哎呀， 有名气不？老爷， 不灵个呀，周卖婆嘛，人家侪晓得个，搿个卖婆嘛是鬼话卖婆。 哦。 侬晓得勿啦？上趟子有一家人家，姓季，季老爷侬晓得个呀？ 哎。 那经常一道搓麻将个呀。 对呱。 搿个季老爷屋里向了，没得儿子个。 哦。 只有囡儿小姐。 哎。 那么想寻一个上门女婿，屋里向该铜钿呀。那么又请了搿个周卖婆来，叫伊做媒人。周卖婆寻仔一个小伙子呀，就去搭个季老爷讲，季老爷，搿个小伙子老好个，天浪嘛没掉下来，地浪没戳出来个，阿是。 哦，哦。 搿老爷讲，既然搿个小伙子介好嘛，啥体要肯做上门女婿？ 对呱。 伊讲，哎哟，老爷，侬勿晓得呀，搿个小伙子眼睛门前嘛没啥啥，后头会得高发个呀。 好事体哇。 好事体啊。 眼睛门前没啥，将来会得高升呱。 哎哟，出家里个老爷，侬勿懂嘞。搿个卖婆摆噱头呀，眼睛门前没啥啥嘛，塌鼻头呀。 哦。 哎哟，难看啥个？后头会得高发嘛，驼背呀，驼背侬话驼背，那后头搭出来个。 哦，骆驼背心。 哎，勿灵个呀！哎哟，勿来了，我勿能搭侬讲，我要去救小姐去了。哎哟，太太！ 哎哟，秋媒婆你来了。 我来了呀， 哎呀，好啊。 太太，哎。听㑚老爷讲，㑚搿个小姐已经定好定脱啦。 哎，我太太尚未决定。 哎哟，太太，勿能答应个呀。是啊。啥人做媒人啊？搿个媒人也媒人。 周媒婆啊。 啊， 周媒婆啊。 哎哟， 你过来呀，快讲与他听听，你是何家人家的少爷。 你看我还是我讲拨你听啊，搿么你问仔啊，搿个人啊，姓戚。 姓戚？哎哟， 叫戚禄，是13岁。 哎哟，勿灵个呀， 哪啦？ 就13岁嘛，13点兮兮个，八六相生，勿灵个，勿灵个。 哎呀，要来呀，我是来请得来个，哎，你实梗样子算啥家？你到明眼人一看就晓得，你辣辣搓壁脚，辣抢生意做 哎，我搭侬讲，牙齿做做是啥个闲话啦？ 你阿是抢生意，阿是抢生意， 我自家是抢生意，我自家抢生意， 阿是抢生意。 好了了。 新年新岁到我屋里向来，神光举脚，出啥个霉头啊？ 神何体统。 好了，我搭你讲啊，邱卖婆啊，你覅来叫生意。头，搿媒人实行三包个，头叫啥个头人家，还有头照相，盘坏事多啊。 哎哟，老爷，大照相盘坏事勿稀奇个呀，搿个房子租得来个呀，又勿是你自家个。 啊。搿么头里开七爿饭店多啊？ 姓戚呀，姓戚开饭店嘛，七爿饭店，骗侬个呀。 哎呀呀。 搿我里头你说是头里是要说起，退还两三知己哇。 老爷，侬上当嘞！伊拉说鸡，㑚说猪猡嘛，勿一样个呀，勿是推扳两手，推扳两只。 两只的啦。 搿个老头子侬晓得勿啦？太太，侬没看见，我看见过呀。搿个老头子头浪向头发也没得几根，人家叫几根发。 哎呀呀呀呀！ 搿个人啊，牙齿只有四只嘞，哎呦，来看着，来看着，不灵。 周媒婆啊，亏你想得出来，我家女儿乃是黄花闺女，花容月貌，怎能嫁个老头儿？你，你，你，你还…… 哎呀，太太，搿么，搿个少爷虽然年纪大点嘛，伊阿算是个人家。 哈，人倒是人哇。 搿么好哉哇，总归还算是个人，都令爱千金嫁拨伊嘛，还算嫁人哉哇。 哼，此人已经老得头秃。 哎呀，难听，哪叫头秃呢？该么叫聪明绝顶。 牙齿只得四只， 该个也是叫物以稀为贵哇。 难道是对石贴子了强巴子哇呢？哦哟哟，气，气，气死我了！可恨卖婆王太兄，好比千金能费尽此心胸，为什么丈夫偏听他花大王，偏得他鼻涕手马落不穷。老相公啊，都是你弄来的异事吧？哦哟哟，气死我了！气死我了！ 太太，侬不要气，不要气！哎呦呦，当心，当心！哎呦，太太，侬当心啊！ 这哪里我衣裳当了啊？ 气死我了！ 这卖婆啊？ 来呀！ 你好，我是奴兄的。骂一声卖身卖婆你不该说出话来真无耻，害得我受骗上当在骗世人。哎，爸啊，我与你一当两头来分手。你们从今不许再让我家门。好嘞，我勿上当了，你滚！ 哎呀呀，来呀，用勿着气怪，为仔这样的事体覅气坏身体嘛，勿合算怪阿是啦。闲话说转来，吃伲搿口饭么讲起来，总归有点虚头个。啊是，那么戚家是好个，祖浪向留下来个，穷穷穷还有三代同辣海。来呀，那我倒也勿相信哉。邱卖婆俚讲个搿家人家么，到底哪光景，倷倒也勿晓得个。搿么实梗，大家来PK吧，倘使我P勿过俚了，马上滚开。 搿么闲话要说说个。 哎。 邱卖婆。 来，来呀。 搿么倷提亲一家人家，啥个情况倷讲出来，是啊，让我听听。 听听。啊，我介绍搿家人家。哎。哎哟，老爷，我介绍搿家人家不得了个了啊，我讲拨侬听啊。搿家人家是辣莫高龙，啥个大头桥，近得不得了哎。 哎，莫高龙，要么勿出事个啦。 搿种算啥个闲话啦？侬晓得搿家人家啥人家啦？ 啥人家？ 搿家人家么是莫家。 啊，啊是莫家啊？哎呀，来呀，太太，那么倷都上当哉。 怎样讲？ 寂寞三只喂，搿家人家个大少爷么真正木头实梗一块，出名大家侪晓得个，木三记得来水晶木三喂。金蛇狂舞贺新春，红烛生辉福满门。观众朋友，新年好，我是王兰。欢迎收看苏州电视书场2013春节评弹特别节目《百年好合过苏春》。那么过新年里向嘛，当然要闹猛点，阵容强大点，所以呢，是特别请来两位嘉宾，一道来拜年，来介绍一下。一位呢是上海评弹团的高博文老师。 啊，观众朋友们，恭祝大家新春吉祥。 欢迎欢迎。那么还有一位呢？ 来也！ 哇哈哈！来哉来哉来哉。 啥呀？ 老夫自报家门，月下老人是也。 哎呀，侬是月下老人。 叶老师啊，新年好，新年好。 严医生老师对了，哪个？ 哎呀， 月下老人， 新年好，新年好，新年好，请坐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 。哦，原来是儿子行头是啊。原来是啊，侬啥体儿子搿身行头扮月下老人呢？ 对个。 有道理个。 哦。 扮仔有得吃个。哦。伲苏州人啊，搭北方人勿一样。北方人啊，正月里向勿结婚个。 哦。 伲苏州人除脱年初一，正月里可以结婚个。那么结婚扮仔个月下老人么就媒人呀。 哦。 苏州人句闲话个，媒人有得吃18只蹄髈的嘞。 哇，有得吃18只蹄髈的啦。哎。哎哟，搿蹄髈是胶原蛋白，蛮容易养个哇。 哎。 我也蛮想吃吃。哎哟，搿是也要去做媒人哉，是个？ 我劝侬覅做。 啥体啊？ 搿18只蹄髈吃下去嘛，肯定要胀开，是啦？美女侪要瘦覅胀，那么还有，侬么吃人家18只蹄髈，搿结婚人家要弄尴尬呀。 哪哈呀？ 啊是啦，18只蹄髈得了呀。嘿，所以结婚个婚字啦，侬看哪写法？女字边旁， 哎。 一个昏头昏脑个昏。啥个意思嘛？ 啥意思？ 女个啦，头脑一昏，是要结婚的。那么俚头脑一昏呢，18只蹄髈就拨媒人伯伯吃得去。 哎，有这说法个，原来是还有一种说法呀。 勿对个。 勿对个，是吧？ 女字边旁一个昏啊，结婚个婚，勿是昏头昏脑个昏。 哦。 女字边旁加一个黄昏个昏。因为接新娘娘，侪辣黄昏辰光接。 哦，哎，原来是啊，啥体接新娘娘辣黄昏辰光勿早点去接呢？ 再浪还接， 哎。 喏，因为男是阳，女是阴。 哦。 那黄昏呢，是像阴阳交汇的辰光，时辰好。 哦，原来是搿样个。 王来啊，侬覅讲，侬么年纪轻了，侬苏州啦，关于婚姻的风俗很多很多，侬侪勿大清爽个。 我晓得个啊。 哦，侬倒晓得个。 哎，晓得个呢。 哎。 结婚嘛简单个，布置布置新房，是吧？拍拍结婚照，摆个喜宴，请请亲朋好友来吃吃喜酒，发发喜糖，那么结束哉哇。啊，对，原来是啊。 勿该，还勿能够一概而论。 勿一概而论。 勿相信喏，侬去看看喏，老法头里向哪认亲个喏。 好个。 哎。你们看那边，猪头西出，双宿双飞。你们看这边，鸳鸯戏水。你们看上边，画梁的真相依相偎，蜜蜜甜甜，甜甜蜜蜜，一根玉梦情意深。姐妹们，哎，快来看呀！看什么呀？鞭炮声，锣鼓响，迎亲的队伍来啦！哎呦，来啦，来啦！快去看，快去看啊！你们看那些抬轿子的，身浪衣裳出在新，挺胸抬头。 嘿哟，嘿哟，嘿哟，嘿哟。 有精神，有精神。哎呀，你看，看什么呀？新郎官，新郎官。你看新郎官，三兄白双眉，满面春风喜家呀，马蹄轻。无边的春色心底落。想起了人间甜蜜的乐事。喜滋滋又笑盈盈。看花轿，大红的花轿，新娘子，新娘子，新娘子。大红花轿，都是我新娘子，红姑娘们，每一位小花轿，哭得哟呀泪纷纷，梨花带雨。干嘛？怎么样？哎，你看这个人排在中间，好怪呀！他是谁呀？哦，他啊，是媒婆。媒婆？什么媒婆？她来干什么？她呀，是这对新人成婚牵线搭桥的介绍人。啊，你呀，要和她的关系搞得好一点嘞。干什么？将来你要在苏州电视台找一个导演做老公。啊，啊，全靠她。真的？哈，来了，媒婆来了。只要我介绍成功，请倷吃18只蹄髈。覅吃，搿倷吃啥？ 我也啊，哈哈。介绍成功，不是你那把钱。大红花轿无影，两旁红轿喜客人。咱们把这个金玉是一路军，一世上路人，谁做啥把军？啊，大大小小人。快来看，快来看，新娘子出嫁了！红烛花红门，红红红花艳。新衣新衫新婚配，你是你家女子身。红绿千金啊，同旁春哎，同旁春。哟，老法头结婚真个是难嘛，嘎。搿媒婆倒已经看见个，对吧？古装戏里向啥结婚么，说媒定亲啊，侪是媒婆来张罗了。哎，蛮多个。搿原来倷都阿看见过呀？倷听搿部分讲，因为历史里向说上去个。哦，好，搿么倷来讲讲看。还是辣唐朝辰光了，有一个书生，名字呢叫韦固。那么韦固搿辰光小了，搿日子夜里向辣屋里向嘛，看见啊有一个白须生辣辣，辣看本簿子，姻缘簿，那么伊好奇心去问伊，说我将来家主婆倷阿晓得，辣罗搭。那么伊说，我晓得，我领倷去吧。领仔伊到个市场，搿个市场人多啊，但是有一个奶娘模样个人抱仔个小姑娘，大概3岁模样。搿个老老一句说，将来搿个小姑娘就是倷家主婆。那么韦固小了呀，对个小姑娘一看貌相一般性，勿满心哉，嘿，倷辣瞎说脱哉。小囡，但是有点调皮了。拿仔把小刀望仔个小娘个眉心当中拉一记啊，哎哟，血侪出来。那么到最后14年过后，韦固拜堂成亲。搿个小姐倒是刺史个囡儿啊。哦。那么等到入洞房之后嘛，搿小娘倒是眉心当中贴仔一只花钿。等到只花钿拿脱嘛，哎呀，家主婆眉心当中有小小几个伤疤，是哪桩事体？那么讲拨伊听。我3岁辰光，奶娘抱仔我市场里去白相嘛，但是屋里个啊，一个小鬼，勿知哪哈，夜叉小鬼，辣我眉心当中勒个一刀，那么留下上一把。韦固一听嘛，哎呀，也是这个嘞，搿个夜叉小鬼就是我啊。哦。所以呢，月下老人有人看见过个， 哦，韦固看见过个。 哎，这样的。 搿只故事倒蛮有趣个，蛮有趣个，哎，是个。葛么媒婆还有啥个好听个故事说来听听呢？ 葛么呢，等到一道去看呢，你倒看看搿菊花美人，哪样子骗铜钿个呢？ 哦哟，搿倒要看看个。 哎，你去看看。 太太最好了啊。 哎哟，老爷最好。 家里向当心。 知晓了。 新年新岁哇。 是啊。 那你是要到观众朋友拜个年头啊？ 哎呀，好啊。 我呢是无锡人，姓曲。单名呢，一个东南西北个西，我叫曲西。我因为经常上人家当，所以头里呢叫我阿曲西，我也想勿落了哇。那么这一首阿曲西向大家拜年了。 今丈夫姓曲，老身姓陈，故而呼作曲陈氏。哎呀呀，曲陈氏向大家拜年了。 身体健康，多多发财啊！ 哎。 你哪新年新岁嘛，在叹气啥？ 哎呀，你可知晓我家女儿已大了1岁了哇。 你覅到搿只个。那你想想呢，伊大1岁了，应该要嫁人了啊。今年71岁了啊。 啊？ 勿对，弄错个，弄错个，17岁。 你老糊涂了。 你放心吧。巧是真巧的。 怎样？ 就辣昨日呢，我碰着一个媒婆。 哦。 周媒婆。 周媒婆。 名气响大。江南地界浪向呢，人人晓得个。 真的吗？ 到处个媒人，实行三宝。 哦。 哎。 哎呀，老爷呀，巧极了，巧极了。 啥浪巧呢？ 想我昨日路遇邱媒婆，是一家大户人家今日要来提亲。 你也碰着个媒婆了啊？ 是啊。 那么我已经定了的哇。 我搿个邱媒婆名气响得不得了。 哦。 江北一带呒不人个场化，名气响得了呱啦啦。 好嘞，寂寞两嘞。 啊？ 到呒不人个地方。 你的也勿对哇。 哎，本身觉着蛮老法，所以后来改过名字个。 哦，改个啥呢？ 叫卫东。 我晓得个，保卫毛泽东，蛮好哇。 勿灵。 哪勿灵叫？ 金阊区查下来要有30个叫卫东。 哎哟，搿是太多哉，搿么哪办法？ 再改。 改啥呢？ 叫向阳。 哦，金向阳。哎，还蛮好听个。 还勿灵。 哪勿灵叫？ 单单南门菜市场有八个叫向阳。 哦哟，搿么哪办呢？ 勿改哉，就叫金桂生。 哎，还蛮好。 搿么边浪向个女人是啥人呢？ 搿个女个呢，是苏纶纱厂个女工，名字叫江水英。 哟，江水英么样板戏《龙江颂》里向个女主角啊。 是呀，本来自家名字勿叫江水英，叫江丽丽，就是看这个样板戏了改脱个呀。 哦。 那么别人讲呢，侪喊伊江姐。 哦，江姐是英雄。 搿么今朝个江姐搭金桂生辣大公园碰头么，做啥呢？ 来相亲个。 啊？阿是20岁个小伙子搭40岁个阿姨相亲啊？ 勿，搿个江姐呢是一个热心人，今朝为俚小姊妹个囡儿叫白玉兰来介绍对象个。小伙子小娘已经通过信哉，今朝约好辣浪大公园碰头。 桂生啊。 哎，阿姨啊。 哎，哎，小姑娘，倷中意个？ 蛮好，蛮好。 哎，主动点个啊。 哦。 啊，通通信。 通个。 啊。 伲部队里向寄信覅铜钿个，所以我一个礼拜寄仔13封。 哎哟，搿是也太慢了哉。哎，我也对个，阿寄张把照片拨人家看看。 寄个。 寄个是吧？ 哎呀， 哎。 我半年里向寄仔54张。 死个嘞，倷打扑克牌个哉呢。 搿么诚心呀。 哦哟，还是还是，㑚覅寄张。 哦。 再寄拨人家姑娘要吓哉，好500块。 搿个，哎呀， 啊？ 搿个小娘，到底长得哪？ 咦，我勿是老早拿仔张玉兰个照片拨过倷个吗？ 哎呀， 哎。 搿么有一种呢上照个，有一种勿上照个。有一种人照片上看看漂亮得像个仙女下凡，生活当中一看像猪八戒笃妹妹。 勿来。勿放心，倷定心啊。 哦。阿姨搭倷介绍出来勿会错个。 阿是啊？ 告诉倷啊，白玉兰个姑娘搿个标致么真标致。 哦。 哎，姓仔白么人也实头白个，拨人家看见了是侪拨俚迷脱哇。 哦。 覅说男人欢喜，阿是我看见仔么，还欢喜个。 哎呀，倷还欢喜女人啊？ 啥人欢喜女人了？搿么倷，哎呀，搿么我讲俚标致呀，讨人欢喜呀。搿么是呀，倷想呢？俚么也是自家欢喜着白颜色个衣裳。衣裳雪雪白，皮肤雪雪白， 灵个。 牙齿雪雪白， 对个。 眼睛雪雪白。 对对啊？ 哦，勿勿勿，讲错哉，眼睛墨墨黑，水汪汪个。 哎哟，哎呀，拨倷讲得来，是眼睛雪雪白，比羊毛眼是勿会登下去。 是个是个，哎哟，真个白个，细皮白肉，我看是比伲苏纶厂食堂里向个馒头还要白。 啊是啊？ 哎。 哎呀，啊。哎，搿个小娘现在辣海做啥？ 哦，现在啊，辣浪工农兵点心店。 哦，做点心个啊？ 哎。 搿么倷是做小笼馒头呢，还是生煎馒头呢？还 氽油条个。 氽油条个？ 哎呀。 哎呀，油条我最欢喜吃哉。 啊，是个啊？ 特别搿个两只滴哩哩，哦，有咬劲啊。 哎哟，搿是再好勿来，那是留下来有得吃哉。伲玉兰氽个油条是有名气个。 啊。 好吃，别人家侪叫俚小油条。 搿么俚笃妈叫小大饼？ 哎，俚笃爷叫吃饭个，倷覅多看呀。 哦，叫小油条。 哎，氽得很。哎。 哎呀，哎。倷讲起得我想着哉。 哪啦？ 搿小娘只面孔啊，煞纤纤，但是蛮像油条个。 啥个瞎三胡四，哪像油条个？ 哎，油滋滋个。 哎哟，油滋滋，还叫标致来哦，倷这个，哦，是啊。瞎三胡四。 哦，蛮好，蛮好。哎呀， 啊？ 搿刚才1点钟碰头个。 1点钟啊，1点钟啊。 现在已经2点钟哉，哪会分？哎，倷也讲错，到底大公园还是小公园啊？ 大公园我哪会讲错？ 搿么？ 哦哟，倷勿懂个。 啊？ 这点啥介？搿种么规矩哇，姑娘家子是要搭搭架子个。啊是啦，哎，我年纪轻轻辰光嘛是这样个。伲男家搿辰光约我出去，讲好早浪向10点钟碰头，搿是我一到夜里9点钟了起得来。 夜里9点钟的啦？ 夜得了哇。 哎，搿么老伯伯恩逃脱家？ 逃脱了，倷敢讲？逃脱仔么，家主婆哪办法呢？ 哎，对对个。哎，搿么，哎呀， 啊？ 倷笃结婚过后么，老伯伯阿怪倷家？ 俚怪我了，凭良心讲，老头子看见我是气也勿敢放一个。 气？老伯伯换煤气个？ 啥人换煤气？倷说得来。哎呀，那搿个是呀， 哦，哦。 勿好讲个， 对对对对，是个，是个， 是个。倷讲气概，哎呀，对对对。我懂个。讲仔搿个是么，要推伲工人阶级个台个。 是个，是个，是个。搿了，哎呀， 啊？ 老伯伯见倷有点吓个。 为啥呢？为啥呢？ 哪会勿来了？ 啊？哎，是呀，那到现在覅真个弄错场化啊，哎。新娘。我来去看看门口。 好个，好个，阿姐，倷去看看。 倷覅去看啊。 啊，啊，好个。 啊，来了家。哎哟，哎哟，玉兰啊！哎呀， 阿是来得晏哉啊？ 勿晏，勿晏，姑娘家子么顶起码子喂，倷忒早哉喂个一点嘞。 啊，哦。 来呢，来呢，来呢。关生，哎。哎，来了，来了，玉兰来哉，快点来，来，来，打声招呼啊。 哦。哎呀，进来。 哎呀，倷也有点毛病个家。 做啥家呢啊？哇哒哇哒，勿得吓煞人个哉。 哎呀，啊。搿我当兵个呀，搿么人家北方兵看勿起伲苏州兵个呀。 做啥？ 说伲苏州人嘛，软绵绵像只小绵羊，赛过阳澄湖里向个蟹壳黄。 蟹壳黄？ 啊，勿，软壳蟹。 哦，软壳蟹。 那么，哎，新娘来仔嘛，还是我稍微表现阳刚点。 哎哟，用勿着个，用勿着个哦，覅实梗哦，阿是年纪大哉，吓勿起个。我人嘛也是壮，我该吓个呀，我勿得吓得来。倷覅啊，哦。重新来，重新来啊，倷覅实梗，好好讲啊，倷好好讲啊，哎，打个招呼呢啊。哎呀，来来来，快点啊。 阿姨啊， 哎，有毛病个家。 这个有毛病个，哪还阿是个家？ 搿么我勿晓得，我当时来了，还没得，勿晓得倷过来的。 走，走，走，走。 不好意思，不好意思。 我来叫人，我来叫人啊。那，关生，埃个么就是我搭倷已经讲起个，雪雪白个白玉兰。哦。玉兰啊，那埃个是小金呀，金关生啊，关生。 哎。 倷打声招呼呢？ 好。 文林笃定声啦啊。小雨点。 哎。 不，啊。马兰花。 马兰花勿看电影了，马兰花勿对，该搭干啥物事？ 白兰花。 白兰花还勿对个，白兰花么老太采了手里，栀子花，白兰花，勿对个，对。 哦，哦，白玉兰，白玉兰同志。哎，你好，你好，你好。 哈哈哈。 我就是住了搿个金阊区南濠街个金贵生。 哎。 你好。 你好。 哈哈哈哈，两家头讲仔么认得哉啊。来来来，坐下来，两只石凳浪向坐下来，侬倒么讲讲谈谈啊。阿是你有点事体，我去歇。哎呀，哎，我等歇谁呀来个？你坐，你坐。 哎呀， 啊，那。 你快点呐。 哎呦哟，这个，那你坐坐啊，啊，一歇歇就来个啊。 西兰花，白兰花、玉兰花、马兰花、西兰花，搿名字倒蛮矮个。哦，白玉兰同志，你好。 哎，总算对哉。 搿个阿姨呢，拿㑚个情况搭我讲仔一讲。哦，㑚是辣辣点心店工作个是吧？ 是个。 听说㑚是先进工作者。 不好意思。 向㑚学习，向㑚致敬。 啊。 白玉兰同志啊， 哎。 请㑚搭我瞎提提意见，让我好改进改进。 搿个金贵生同志， 哎。 我做得还勿够，还要努力。那么，我个情况嘛，阿是侪交代过哉，但是㑚屋里向个情况，我还有点勿大清爽。 哦，有种可能漏脱是吧？ 哎。 搿么我是讲，我补充几点哈。 哎。 我呢，祖浪向三代历史清白， 啊。 伲呢是工人阶级，伲爷呢辣辣松鹤楼烧菜个，伲妈呢辣辣黄天源端面个。那么我呢有一个阿姐，嫁了襄城， 啊。 伲姐夫叫王树良，伲外甥叫三良。 有三良啊？ 勿，勿，王三良。 哦。 哎。那么， 侬还有啥爱好？ 我呢，我勿吃香烟个。 哦。 还勿吃老酒个。那么我勿吃茶叶个，我也勿吃粥饭个。 啊？ 啊，勿，粥饭吃个，粥饭吃个。 我还当碰着仔仙人哉。 啊，哪仙人？ 搿勿吃粥饭嘛，也是神仙哉啦。 搿个，白玉兰同志， 哎。 我呢今年24岁。 啊。 我同个啥？我是3月13啊，我是13点。 啊，13点呀？ 勿，勿，勿，养个。 哦，13点养个。 哎，是13点养个。哎，搿三个人妈变13点钟啊？勿，勿，勿，就是搿个，人家收音机里向勿是报辰光啊，勿讲个嘛。现在是北京时间13点整。 哦，下半日1点钟。 是个，是个。我年初头浪第八位排长。啊。正个，正排长。那么我个工资呢，一个号头是54块3角。 哦。 哎，我是共产党员。 哦。 我虽然领工资，但是我对铜钿勿看重。我觉得共产党员勿好做金钱个奴隶。我有我个革命理想追求，我随便哪也要为共产主义社会奋斗终身。白玉兰同志啊， 哎。 我是中国人民解放军，是革命事业接班人。伟大领袖毛主席指引我们向前进，指引我们向前进。恒星都是一十年，最高指示句句听，党的教导记在心。我是为革命探亲。亲眷，为革命是来相亲，为革命吐真情，为革命来结婚，为革命还要养一个小小解放军。白玉兰，只要你答应嫁拨我，我是向党宣誓做保证，我一定会得真心真意待你好。绝不背叛表决心。白玉兰同志， 哎。 我呢，属老虎个。 我也属老虎。 巧个啦。 哎。 伲娘舅讲个，家有两虎，勿会吃苦。假使是倷嫁拨仔我，正当点，坐上去，扑落脱，开年养只小老虎。搿是伲屋里向三只老虎，家有三虎，日脚一定好过。所以倷看看，伲两家头，搿个关个就是啊。 姑娘一面攀谈么，偷偷叫还辣浪对俚看。搿凭良心说，比50几张照片浪向好好叫登样了神气。家庭成分也是好，军官，排长正个。那么我听人家说个呀，现在市面浪向最最吃得开有四种人，四个轮盘一把刀么叫白衣战士红旗飘。四个轮盘就是讲开汽车个，搿难想呢，买部脚踏车也勿容易，开汽车么几化威风。一把刀还勿容易个，当然勿是剃头刀，讲伊勿是千脚刀，是指肉庄浪向斩肉个刀。搿现在吃肉勿容易个呀，嫁拨仔卖肉个么，尽吃勿动气。白衣战士，就是讲医生，红旗飘，就是指当兵个。搿当兵个军装浪向有两块红领章，实梗了叫红旗飘。葛么我也想个呀，实梗四种人里向最最吃价么，两位当兵个，再好么是军官。哦，我上转子搭看见个军官，搿是了还呒拨俚神气嘞，身浪向军装挺刮，边浪向最好个女同志身浪向是连衫裙，搭俚手搀手，哎呀，面孔浪向骄傲得意，搿种样子是幸福得嘞。实梗了我一径想，再好么喏，也嫁拨了军官。如果说我搭俚成功之时，将来还好随军，再也用勿着听后调哉。一颗红心头浪戴呀，两面红旗么显精神，勿长勿短，像红灯记里个李玉和，比七十八后头个二位三位英俊，赛过八美女里个王大春，更像那只秋为何三个杨子荣。比苏家八个郭建光还要胜几分，活脱脱一个红色娘子军里个红上青。四只军装浪个头头，是标记呀，将来必定会有好先生。媒人拿情况么多介绍，也问，倘若错过机会，机会错过我也有一生。也想开口来允诺，毕竟有点难为情，姑娘家说话也当心。你们再三催促难回答。一时间长。 哼，也配，我家姓曲，他家姓莫，曲哒哒，想得莫兮兮。哎呀呀，门当户对。 哎呦，太太，侬搿个闲话讲得真有道理。哎呀呀。太太，侬老拎得清哦。 太太，真是个明理人。门当户对最要紧。莫家家世真显赫，祖老就是莫桂英。 说啥啦？说啥啦？ 搿个家祖老么莫桂英了，这个大家侪晓得个，莫桂英么嫁拨杨宗保，哎，子子孙孙么侪姓杨个。 哎哟，搿来么侬拎勿清了，莫桂英么是嫁拨杨宗保，姓杨呀，养出来个小人。侬晓得莫桂英有兄弟呀，兄弟养出来个小人嘛，还是姓莫了，还是姓莫了。 哎呀，对对对 对，对吧？莫桂英兄弟之后，理该姓莫。哎呀，对呀，是媒婆 啊。 莫家生意做何生呀？ 喏，现在么生意还没做，还辣读书呀。 读书呀。 哎哟，搿位少爷读书好是好得来不得了了。侬想呀，搿位少爷现在大学么毕业，将来嘛，研究生、硕士生、博士生，哎哟，太太，不得了了。 哦，足不出勤攻读，来年金榜必第一名。 啥物事啊？哦哟，金榜么第一名，金榜第一名么顶顶要紧，起码虽然阿是啦，搿个少爷是白衣人来东上一个哇，啊，有啥个机会考状元了，金榜第一名。 白衣人， 白衣人，勿怕个呐。怎能金榜第一名家？ 搿个，啊？太太侬勿要急啊。 哎，我讲上来。 勿要急，我去问问伊看啊。要死快了，叫我生意了。周媒婆啊，是。过来，过来。 做啥介？ 侬过来呀。侬过来， 过来嘛就过来， 我搭侬讲。 你勿进来怕个。 哎哟，阿姐，侬走两步台步老有派头。阿姐。 那哈，勿敢当个，啥个阿姐哦？ 我搭侬讲呀，侬嘛也勿要等我眼珠子上吵相骂，阿拉两家头要立了一条阵线浪向。侬想呀，戚家里搿家人家没花头摆落个相声呀，我介绍搿家莫家有铜钿呀。等到铜钿侪好，阿拉两家头， 那哈， 拆拆好个啦。 那拆法呢？ 哎哟哟哟，模子蛮小，力道倒蛮大个。侬过来，侬过来。等到事体成功，我搭侬两家头， 那哈， 两百。耶耶耶耶，来来来， 你长得太肥个，你不说得这样个。 侬过来，侬听我讲，搿么搿能介，三七。 三七要啊，你拨我吃药。 覅走呀，那哈。四六，四六好勿啦？ 也没单四六。 咦，搿么搿能介，今朝我横竖横拆牛棚，搭侬对半开，侬勿要想。 啊，真的？ 哎。 搿么，妈妈好。 搿么蛮好，阿姐。但是现在事体已经弄得搿能介腔调了，闲话嘛讲歇脱了，搿么侬看哪能办呢？ 那哈办呢？ 顶好么转一转弯。 要转弯啊是吧？ 哎。 定心。 啊。 摆了我身浪。 蛮好，蛮好。 哎，搿个弯笃定转，转勿转搿个弯了，汪坤来见到阿姐啊。 蛮好，蛮好。 哎呀呀，来呀！ 哎呀，弄错了。 啊，木骨弄里向嘛有两个穆，一个嘛是莫须有个莫，还有一个嘛是那穆桂英个穆。哦，穆桂英个穆，搿个人家是要好个，一表人才，面孔登样，一个满腹经纶，真正个出色。那么戚家是反搭俚笃比个呢？搿倷想，戚家个名字已经戚勿来去个哉，叫啥个？戚禄么43岁了，是个，阿是啦？哎哟，勿能比个哉喂！哎，邱卖婆讲个哈，我勿及俚个，勿及俚个。 哎，老爷，老爷，侬听到伐？听到伐？ 弄错了。 哎，我搭周卖婆两家头叫同行必妒。侬看伊现在搭我讲闲话，说明我没骗侬，对伐？ 对。 哦。我介绍个是高博文，你介绍个是有销量。哎。 我好呀，我好呀。哎呀，哎呀，老爷呀， 对个，对个，厉害。 我看这桩亲事，我们就定下来吧。 好的，好定。 哎，搞不有销量，我才答应个。 哎，我走了，我走了。 哎，行啊，定了，定了。 啊，妹妹见呢， 啥体啊？哎，我现在去弄去做啥啦？ 耶，搭倷一道，我刚去讨生钿办事哇。 搿个生钿搭侬又勿搭界个咯，啥体啦？ 啥物事啊？阿是倷预备想赖哉？搿是赖仔么客气，对勿起啊！我有本事拿俚说得转过来嘛，还有本事拿俚说得转过去。哎呀，试试看。 搿个女人凶个，哎呀，恰恰恰恰恰恰。搿么一道去，一道去，一道去。 搿么生钿还有份个。 搿么大家一人对拆拆，好伐？ 搿么妈妈好。 走走走走走走走。 来。 啊！要死快了。 搿么还要分个一半拨我呢？ 哎呀，你说啥子喂？ 我妈妈啊，阿确实勿会上当个。 哎哟，搿两个卖婆啊，真正可恶，是吧？ 哎，真可恶。 哎，那么搿门亲事到底阿说成功呢？ 卖婆嘴巴叫厉害嘞，七个里翻人，八个里翻马，自家翻来翻去翻，当然拨俚说成功。 哦，成功，我觉着也勿来个，日脚也过呀。哎，搿日脚一日过一日嘛，搿西洋镜总归穿帮。 哎，是个呀。 等到拆穿西洋镜嘛，生米煮成熟饭哉。 哦哟。 搿没办法哉。 搿个封建社会，搿个父母之命，媒妁之言啊，有辰光真个是害人啊。 对个。 葛么搿个戚家小姐啊，到底嫁个哪哈一个丈夫呢？伊马上去做一个家访。 两个卖婆，一个姓周，一个姓邱，一搭一档，一吹一唱，吃老爷么真个吃死。吃仔个鹅口汤，穆家少爷、戚家小姐桩婚事一路顺风。眼睛一眨，今朝第三日，苏州地方浪风俗，三朝双回门打回亲。新姑爷要认认女方的亲亲眷眷、朋朋友友哉。哎，但是个戚老爷一家勿惊动。为啥么听说个女婿活人木头戆哒哒，覅坍台吃苦相？朋友勿惊动，搿么呢屋里向要端正一顿夜饭，团圆夜饭，今朝元宵节嘛，老老的是还勿端正。那是好在厅堂浪老夫妻一对，小夫妻一双，大家辣观察。老老对囡儿看看，嘿，倷看，花枝招展，越看越欢喜，哈哈哈哈哈哈。对女婿望望，哼，眼笃笃木实实，越看越上气。幸亏夜饭朆端正，端正仔么上铺仔，白米饭乌西狗。 搿边浪老太对老头子看看啥体啊？今朝一歇歇么开心，一歇歇么光火，老实三点。现在晓得个，看勿起女婿，昨日过到今朝这样，讲俚么戆了，讲俚么是独头。哎，我看看个小囡么来得个讨人欢喜哇，啊，老老实实规规矩矩，比倷老头子年纪轻个辰光是勿知要好几化了。倷么讲俚戆，搿么这个啊，我来当场试验，问俚点闲话，听听看俚阿戆了勿戆。哎呀呀，我那好贤婿。 搿么讲个啥呀？阿戆俚勿戆个，不过活络么勿大活络个，有点木实实。读书么，资质关系平平而过，待人接物一窍不通。往往人家搭俚讲点啥，俚心里清爽，嘴里讲勿出。搿个名堂叫酒壶里个肉圆。现在听见上海么要紧起来，嗯，是。 喏，一喊马上会得叫应，看上去勿戆个。哎呀呀，贤婿呀，想我们有几句话儿要问你，贤婿啦。临终时，施礼受教，门第高。 是。 哟，讲着自家个长辈马上立起来，搿小囡懂规矩个。令堂啊，是爱女中。 嗯，是。 我们闻听贤婿勤攻读，大将来一命金身立当山。 嗯，是。 也是我女儿前世修来的福，无风配龙顶大。 嗯，是啊。 啥一代东双四月半子一。大将来我们儿来哈有看。 嗯，是。 哦哟，搿老太听完么开心啊。想想个女婿，非但勿戆，而且难听呢，句句闲话侪会得回答。对了，对仔妈妈也听见，勿戆，倷放心好哉啊。 啥叫啥勿戆啊？听得懂，会回答，倷当伲外国人啊？为妻不懂高低品，戆女婿终究要被人杀。对我俩手外为中的女斗家。到如今生米下锅人熟饭，也怪我托老婆种下祸根苗。待我当场分上吧，免得他将来对我再计较。我来问，问仔之后，让倷心服口服。啊，贤婿。 岳父大人。 女婿鲁女一人，他对我言道：家中儿郎一等，日下10升谷，竟吐出8两金。女婿将信将疑，事实荒诞，非晓贤婿怎样看啊？ 嗯，是。 哎呀，勿灵，取消哉，取消哉，覅无耻啊！因何发笑？ 莫说要上天笑。俚认为个丈人丈母啊，侪蛮欢喜俚嘞。丈人说笑话，丈母说好话，勿拘束个，勿拘束哪能闲话多哉。岳父大人，小婿想呐，贤者么是个痴子，信者么是个糊涂虫。 咦，老乡个老太一听么，搿女婿实头聪明个。哎呀呀，贤婿呀，讲得好，你家岳父大人半信半疑，乃是半个糊涂虫呀。 我又来了气啊，拨俚讲得我糊涂虫呀。蛮好蛮好，老家小旁边还糊涂，哼，搿种粗言俗语啊，使勿出个。我来出个上联，让俚对下联，对勿出，坍台。啥个物事做上联呢？元宵呀，倷听，外头乒乒乓乓放炮仗，对，炮仗。 美，你要几分？是10分钟一个无法完成的妆容，还是一次10分完美的蜕变？美莱真美10分，亚洲专业注射医师团队，注射除皱，肌肤紧致年轻，注射整形，重塑完美五官。非手术整形，我选美莱10分。苏州美莱美容医院。 苏州人民商场15新春大拜年了，服饰大会让70%到30%，黄金、珠宝、百货大酬宾，家电降到底，多重礼，更有年货礼、情人礼大派送，免单、钻戒享不停。 过年逛商场就来人民商场哦。 不同的女人有共同的选择， 不同的声音传递共同的信赖。信赖是10万女性的妇科治疗临床感受， 信赖是万千女性的健康回报。万千女性推荐信赖，同济专业妇科，让我们分享健康，见证幸福。苏州同济妇科，值得你信赖。地址：南环西路36号，电话68111999。 贤婿，女婿出个上联，炮竹乒乓三响，你对下联。 搿个对听听容易，做做难个。乒乓只有两响，倒喊三响。搿大老倌想得出个。炮竹乒乓三响，这个，那个。谁买？可怜心惊慌啊！父奴为何来紧收账？父奴为何来？紧收账。九分昌帝君，是有谁，是有谁生花妙笔在当。上。家小望望么，倷真聪明，晓得双回门啊，今朝个老丈人必要卖弄才情来作刁我，搿丫头功课老早做好。不过，但是该道题目朆做着哇。 搿边浪向个曲小姐立好浪急呀，想虽然个小官人天资并勿高，但是人倒是蛮老实个，嫁仔拨俚么好将就吧，总也比嫁拨滑头也好呀。现在听爷出出来个上联，俚回答勿出么，那么哪弄法呢？我也勿能够替俚来回答个。太郎君，天资无力，天资笨。李郎君本性天真能，本是良。毕竟夫妻总要去待我爱中相守来相伴。小姐想实梗，让我啊，挖个翎子拨俚吧。所以眼睛起手指头，望准自家个额角头浪向指一指。啊 哈！来来，看了浪呀，女儿做什么？ 爹爹，女儿偶感风寒，有些咳嗽。 不许开口。 嗯，是。 搿么说要到底勿是戆大啊？看家小两次指额角头么，搿独头还会得灵光一现，起手辣自家额角头浪向摸摸。哦，想着哉。家小替我做功课辰光，有种题目蛮便当个，我横想勿出，竖想勿出。家小哭脱，一记毛栗子么个额角头浪向当场一个块，哈哈，有了哦！岳父大人，小婿的下联嘛，在此。 哦，对上来。 岳父大人的上联是，炮竹乒乓三响。小婿的下联嘛，是老婆哭脱一记。 不通哈，不通。 边浪向老太对老头子望望呢哈，实梗好个下联还讲勿通啊？倷实梗拨倷弄下去是，伲女婿勿戆也拨倷弄戆脱个。哎呀呀，老相公啊，像我家贤婿么，这个下联么有何不通啊？ 我的上联，炮竹放出四处，乒乓三响。哎，老婆么哪会哭脱一记呢？ 这当中么是有个道理的哇。 什么道理？ 什么道理嘛？搿是我也勿晓得哇。哎呀呀，贤婿呀，不用害怕，有岳母在此，只管把这道理有个么讲出来啊。 昨天小婿么，实是被令爱额上哭脱一下么，还有个块儿在此，不信么，请岳父岳母相验，相验。 哦哟，额角头浪向个块大是大得嘞。哎呀呀，贤婿呀，那么这次看来呀，你这个下联么，对得实是。哈，比你家岳父大人的上联么还要好。 啊？老太婆实梗帮忙法子个？蛮清爽，囡儿花翎子指指额角头，蛮好，蛮好。啊，搿个忒浅哉，来个深点个，花翎子也呒不用场。老老倒是对气哉。这个啥个上联嘛，3年门前啊，一个朋友拨我对个，我对到今朝朆对出来。难难哩。啊，贤婿。 岳父大人。 女婿还有一个上联，叫月半月圆，月圆月半月半圆。 莫说要一听么开心啊，那还么个拿题目高些改过我个，岳父，小婿对哉。 啊，我3年也朆对出来，你对出来了？对上来。 是，是。哎呀，哎呀，你啥么高兴过头，忘记脱个了呀？到哪里去了？ 啊？ 到哪里去了？ 什么东西不见了啊？ 小婿的下联突然不见了。 呸！这么容易的下联，对不出来倒也罢了，还要说谎诓骗老夫。 方才嘛，真的有点，突然不见了。 小奴才，还敢强辩！ 哎哟，搿边浪个老太一看么老头子哪哈，哦，今朝拍台拍凳教训仔我个宝贝好女婿哉。关照俚对，哎，实梗难，难对仔3年也朆对出来，关照俚一歇歇辰光对得出个。今朝么我也说句公道闲话哉。哎呀呀，老相公啊，你方才说这个下联么对起来是容易的哇。 容易得很，老夫与他相比，才高八斗。 那么我家贤婿天资愚笨， 胸无点墨。 哎，对不出来，还要哄骗于人。 岂有此理！ 哎，我家女儿嫁给于他么自然也吃苦了啊。 是啊，哪家的女子嫁与他都要吃苦了啊。 那么老相公啊，你何不去教训于他呀？ 是要狠狠地教训。 那，妾身倒有一个教训他的法儿。 哦，倒要请教。 老相公，你只需把这方才容易的上联，马上连对三个下联么，随后让我家贤婿无地自容了啊。啊？ 老太婆弄松我啊，我3年一家朆对出来，我对三个。要面子个，女婿们是讲对勿出太太个，做功好个。夫人言之有理，我来对上三个下联。第一个下联。 啊？ 哦，哦，不妨，哎，哎，第二个下联，哎，第二个。 什么啊？ 哎呀，还有第三个。 哎呀，讲呀。 哎呀，夫人，啊？哎，不知如何，我的下联也不见了，哎，也不见了啊。 老相公，你的下联也不见了。 哎，不见了，不见了。 搿老头子头名个做功倒好了海哇。哎呀呀，老相公啊。哎，我在此想啊，我家女儿嘛，是也吃苦了。他家的夫人对不出下联，还要哄骗于人。哎，如今嘛，他与我一样，也吃一时苦了。 哦哟！ 搿边浪向个囡儿小姐一听么晓得个，娘辣辣该仔和尚骂石头，搿爷实梗拨俚骂了啦，阿也坍台呀。想实梗，今朝么爷个围我也替俚解，小官人个难我还要帮俚一帮。一动脑筋么，啊，母亲，想对的乃是一时糊头再别转来对小官人看看。哎，昨日勿是讲过倷个嘛？搿个下联嘛，其实伲是个木骨龙个木骨。阿忘记呀？岳母亲，对的，正是木骨了啊。 哎，那囡儿到底帮爷个，当我教会哉，快点落篷。是啊，老夫木骨，老夫岂木骨了。 搿么是呀，突然还会聪明起来。刚刚家小连讲三个木骨，搿老丈人还有外快一个木骨。哦，那么想起来哉，寻着了，寻着了哦。 什么东西寻着了？ 下联么寻着了。 哦，对上来。 岳父大人的上联是，越补越圆，越圆越补，越补圆。小婿的下联嘛，是木骨木头，木头木骨，木骨头。 哈哈哈哈哈哈！对得好啊，想回去，对了3年尚未对出，一看我自家句话说出来勿晓得。这个下联对得好，哎，怎样想出来的？ 昨天么娘子对我一讲，说你岳父大人这副对联么3年还未曾对出。娘子说今朝么必定要为难于我，说我假使在阊门外的木骨弄，何不以此作个下联？我刚才一时性急么突然反悔的了。幸得娘子岳父大人及时提醒，突然想起了啊，哈哈哈哈哈哈！ 哈，讲俚木骨啊，我么木骨，囡儿辣豁翎子，我还辣帮腔一道豁翎子了呀。看上去眼毒毒，嘿嘿，石骨子，眼大瓜子。里向聪明得不得了，比我还聪明了还。下联对得好个，当然蛮高兴。啊，夫人，女儿贤婿，今日里我们四人联句，共庆团圆。喏，我先说，翁婿两个人都是好学问。 这丈母看女婿，越看越有趣。哟，丈夫一脱险，哥哥太平 矣。唉，想想一把气。 却是为何？ 女婿饿肚皮。 嘿，一道上馆子， 开脱哩一顿。哈哈哈哈哈哈。观众朋友，新年好，我是王兰，欢迎收看苏州电视书场2013春节评弹特别节目《百年好合过苏春》。是通过艺术家的精彩表演来讲仔老法头里苏州新年的婚俗习惯，真个蛮有趣个，是吧？ 哎，是个，是个。 那么现在再到40年前来讲，搿40年前个苏州新年婚俗。 那么杨老师啊，我想40年前是，哎哟，搿个时代是，实际上是史无前例个特殊年代哇。 哎，是个呀。 那婚姻法嘛已经颁布交关年数哉。对。那么啥个媒妁之言了，父母之命嘛，搿辰光基本上没哉。 是个。 媒婆嘛淘汰哉，可以讲月下老人嘛下岗哉，啊，对啊。 啊，勿对，勿对，勿对。 那勿对。 啊，勿对。伲中国是礼仪之邦，虽然辣个特殊年代，革命得勿得了，嘿嘿，照样无媒不成婚。 哦。 不过媒婆勿放，搿么难听勿过，叫介绍人。 哦，介绍人。 哎，俚勿满意个。 有一个，伲爹爹嘛，认得结婚嘛，就是介绍人。虽然我已经蛮多介绍人，我已经来吃饭了，还是介绍人。 不过呢，男女双方介绍认得。那么究竟哪哈，倷笃自家去发展，倷笃自家去谈，好好坏坏，倷笃自家负责。 哎，一场谈省力个啊，是吧？蛮省力个，哎。 省力啊。 啊？搿个介绍人还要担风险。 担啥个风险？ 搿有啥风险？ 你首先要了解清爽个成分呐。 哦，对个。 哎，搿个年代经济的地位倒别个是个。顶主要成分。 成分。 顶好么工人阶级。 哦，搿个成分。 军人。啊是吧？那就是地富反坏右个子弟么，最讨厌。 哦，葛么搿趟呢，伲就来了解一下40年前个男女到底是哪能谈朋友个哈？ 蛮好啊。 哎，伲来看一看呢。 春节就辣眼门前， 开开心心过新年， 祝愿大家样样好， 幸福长寿 有铜钿。今朝演出真开胃， 说回短篇讲正篇， 说得勿好覅怪伲。 大家一道 笑嘻嘻。今朝是1974年5月2号，礼拜四。 有一男一女两个人，民治路转弯，进仔大公园么，辣辣月亮石旁边身体立定。 小伙子今年24岁，头浪向一只军帽，必须当中一只五角星，身浪向着好一件四只袋袋个军装，脚浪向一双帆布个黄跑鞋，腰眼里向背好一只军用背包，上头用红丝线绣好五个字：为人民服务。搿是立辣海，精神抖擞，朝气蓬勃。 女个今年40岁，身浪着仔件淡颜色个工作服，哎，倒朴素大方。 小伙子呢是个军人，名字叫啥？叫金贵升。 啊？金贵升啊？阿是肉心店那个金贵升啊？ 勿，巧，同名同姓。 哦，对个。